ရှင်သာရိပုတ္တရာမထေရကြီးရဲ့အကြောင်းပြောခဲ့တာပိုင်း၁ပေါ့နော်ဒီကနေ့ရှင်သာရိပုတ္တရာရှင်ရကြီးရဲ့အကြောင်းဘိုင်းနှစ်တရားတော်လို့အဲဒီလိုမှတ်သားပြီးတော့နာယူကြည်ညိုကြမယ်နော်ဒီတရားဒေသနာတော်ကိုမဟောကြားသေးခင်မနာကြားသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ရဲ့အမြဲတမ်းအကြံကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုဒီစရာတရားလုံးစုံကိုတည်တော်မူမြင်တော်မူတဲ့တပ
ဒီနေ့ညအဲ့လိုပြောဖို့စီစဉ်ထားပါတယ်အဲ့တော့ဦးဇင်းတို့ဒီကနေ့ဘုရားနေ့စတင်ပြီးတော့ပြောကြတယ်ဒီကတော်တွေထဲမှာ
Sindari Buddha, Matin Yaji Hogare, Tidanariga, Nyaswa, Madan Dentaran Shire. Pedi Dambida, Me Palido, Shuda Saoji, Ji Shire, and Sindari Buddha, Kurmeji Hogara. Asula Nidhi, the Palido, Shuda Shire. Maha Nidhi, the Palido, Shuda Shire. A Tizi, Koyan Wiban Biro, Hobja Tare, Tidanarigo, Sudhi Tara. And Sindari Buddha, Kurmeji Hogara. Kuda Garmaro, you know. Then you near a lila near a tea, beat a matia, Suralebe, Tamia Swabiaga, Tavarin and Nadigo, Tavarin and Nabima, Hotara, Woo, Sinari Bodago, Piane Hopialo, Sinari Bodaga, Pianbido Hotare, Tidanarebe. Alone dea mam yabiare, no? At a little yabia lare, the added Narega, Pelo Jamia Lego, Uzinga Sabido, Pujano, Jodo, Caravama. Sindari Buddha, Kurumya Jiga, Yahan Beda Go, Ashen Ure, Takama, Nasina Chile, Pasina Chile, Shoto, the Zonte Yau Doka Yalu, the Zonte Yau Piacilo, the Zonte Yau Pop Yanlu, Ayesi Tema, Suyi Musure Toka, Muji Musure Pritiwa, Kusinya Musure Toka, Sisinya Musure Tomada, Pienswa Pimanyan Usure, Ubayata, Tianga Mu. Doka Bridewa, Doka Domanada, Ubaya, Dasure, Eri Diangamu, Chibosia, Jomian Sidala, Nasina Gide. Not the Zonday of Jessilo, the Zonday of Dokayalo, the Zonday of the Mutim, Pobian, Jonle Dwalo, Maya Sitema, Doka Bridewa, Doka Domanada, Ubaya, the other Sure Diari, Pilazia, Jom Sidalalo, Nasina Gide, Jomishi, the Pazuri Bloop, Shitwaluma. Mama, Toga Bride, what Doka, Tomanada, Ubaya, so that they are the Pilazia, Jamashi, Ulunga, do we are it? Elo Meshi de Kajero, Shinanaga, Tabido, made it. I sent that report to Ari. Yaswa, we have pretty bans, Santua, Lutoma, Dema, Suinari, Pusuidari, Machina, Mulare. Toropsi, who cut them, Mego, Mabehola. Yaswa, we have pretty bans, Santua, me, Suin, down there, see them, Mabluti, Kaimuma, Machiula, Machina, Mula. Sinari Buddha, Yabia Dalabe. Yes, what we are praying, Nibans and Dolang Ayatandama. Toga, Didi, what Doka, Tomada, Ubaya, the Pilazia, Jam, she would. Tabi Melum, yes, what we are praying, Nibans and Domesueno. Oh, Loga Gidegani, yes, what we are. Miam Yan Sans and Chokwe Tore, the Geludam, yes, what we are. Jaji Timbe Solucia. Ori Luloga, Naloga. Loga Gidkuloa, Josie Wadupin, Chana Yalime. ကောင်းကျိုးတွေများစွာဖြစ်ထွန်းလိမ့်မယ်မြတ်စွာဘုရားအကြာကြီးတည်နေတော့ကောင်းပါပဲဆိုတဲ့စိတ်လောက်ပဲငါမှာဖြစ်လိမ့်မယ်တဲ့။တောကရေပတိတွေဝါတွေဒုက္ခတွေဓမ္မတာတွေဥပါယတာတွေဖြစ်เสียကြောင်းမရှိဘူးတဲ့။ဘုရားပျက်စီးသွားရင်တောင်သူ့မှာတောကပတိတွေဝါဒုက္ခဓမ္မတာဖြစ်เสียကြောင်းမရှိဘူးတဲ့။ဘာဘုလို့လဲဆိုတော့ရှင်သာရိပုတ္တရာဟာကြာမြင့်စွာသောကာလကပဲ။နော်တဏ္ဏမာနဒိဋ္ဌိလို့
ငါဥစ္စာလို့ထင်တဲ့အထင်မှမရှိဘူးနောက်ထောင်လွှတ်တက်ကြွတဲ့မမနာဆိုတာလည်းမရှိဘူးဒါဟာကြာမြင့်စွာသောကာလတွေကစပြီးတော့အမြင့်ပြည့်ပဲနှုတ်ထားတဲ့အတွေ့အကြုံဟောဒီလောကကြီးမှာဘယ်လိုအရာတွေဘယ်လိုပဲပျက်စီးသွားစေကမှုငါမှာစိုးရိမ်မှုငိုကြွေးမှုကိုစင်းရဲမှုစိတ်စင်းရဲမှုပြင်းစွာပင်မမှုဆိုတာမဖြစ်နိုင်တော့ဘူးလို့အဲ့လိုမင်းရှိတယ်အဲ့ဒါကိုဦးဇင်းတို့ဥပဒိတာတုတ်တန်ဆ
ยาสวาเปียดีกูยาวลายจ้าเอริโลยาวลายเราเมียสวาเปียก็จะเอาโจสิเนจีเดียกามาแล้วเชนดาริปูดากูเมย์กุนกูเมย์ไลโลเชนดาริปูดากับเจ้าพี่เราเจ้าไลเดียพี่เจ้าก็จะกูเจ้าพี่บีโร่กาทาริเดบุฮัวลิเมอริกาทายาโซมาดียังต้องใจหัดยารุเดียมยากูยาลิเมย์โลเมียสวาเปียมีเนอะเอราจาว เช่นนั้นได้พูดได้ก็มีสวาบียาก็มีคนที่คุ้มเมย์เลยเช่นนั้นได้พูดได้อะไรตาดาววันนี้ยาตัดดีตมารีเปียนยาลูสุดเลยที่อินเดียงาบ้ากูมาพ่อแม่เวเน่ทุกเกมยิมยาเด็ดยาลูเดียมยากูตีเด็ดดีรุ่นยันดูสุดาวุพี่นายนิ่งเมย์สุดาวุเต็งยงจีดลาลูเมย์เนาะตาดาววันนี้ยาตัดดีตมารีเปียนยาอินเดียงาบ้ากูพ่อแม่ลู แม่เนี่ยพูดเนี่ยยาบีโรตยาดูดยามยากุมยามอบอยู่ในลิงเบสุราติยงจีดลาลุเมียแล้วลุเมียเราเช่นนั้นได้บอกได้ก็ยาสวาบียาเด็ดที่ยามา
ตบีโรฮะยงจีมูเพียงยัสวาพยาโกเชิงกันเดรามโหบาบูเด็ดดูพี่บงลีเนาะตบีโรฮะยัสวาพยาโกยงจีมูเนี่ยเชิงกันเดรามโหบูเด็ดเอริลูพี่ไรเด็กข้าเจ้าหน้าว่าสิ่งเด็ดเอริยานเนาะต้องใจจัวหน้ามาเล่นได้กูจีดาเสนาดิปุระกาติงนิสยาจีเอตเวกันเดียฮัมจูลาลาโก ไอ้ดอกยาสวาบยาเย่ปอมาตัวอักขุเชิงที่ดอกอีบีวาวายงจีมุมสีหูโลไอ้ดอกเทน่ะไอ้ดอกเนี่ยเอ็บเจตเนี่ยนะที่เรามาเยาสวาบยากับพี่เชิงเจียเปียนะยานุตาลีปุระฮะที่เดียร์เนี่ยปัตเตเดจะเอาอย่างไรวะตัวยงจีมุเนี่ยงาวเชิงกระดามุพามุสตัวอักงงงกติมีนทารุ่งติมีมุเนี่ยเชิงกระดามเนาะแต่ดาวดียาตัดที่ตมารีเปียนะอินิริงาวาชีเด เอานะกูพ่อแม่ลูกเสียนที่ฮารุที่แม่กูย่านในเนื้อสุรากูตัวยงจีมูเนี่ยเล็กขันทาระมาโหที่แม่มูเนี่ยเล็กขันทาระตุกูเรียนที่บีบียงเสียมลูกบ่สุรากะตัวบ่อยละเอ้ยเอ็ดลุงมีเส้นตาดีปวดกะเจเจวุ่นวะพี่โอเรอเลียทาชีเดวะน้องดีเดียเนี่ยปัตตาลาลูกเสียเนาะถ้าจะอุจิโนปีเดปองตัวกันดูน้องเส้นตาดีปวดกะพี่โอปยาเกเรจะเอาอย่างเดียกะพี่โอไม่สุรุเสียลมยาเรช่วยอะไรดาวตัวเราแค่เดียว เราอุจิโนช่วยเชิดอะไรเราจะต้องดันเดบุเราเนเนลีเจ้าอะไรไม่พอดีไอ้ที่ต้องดังอ่ะอันนี้ก็น่าต้องดันสูบีโร่มาดันเดนทาร์อุจิโนเลยฮอบุบาร์เลยมุยงกัวซาไอ้ที่ต้องดังอ่ะอัลลงใจเสียก่อนอันนี้ก็น่าสุดละบาบิโอราโดอันนี้ก็น่าสุดละอันนี้เอจีแล้วอันนี้ก็น่าสุดละอันนี้เอจีกินยังเดียวเปล่าแล้วอันนี้เอจีสุดละก็ยุ่ยอันนี้เจ้ากูยินยอมนำมาเอาใส่อันนี้เจ้ากูยินยอมนะ ไอ้ที่ตัวดำมาเนาะยังนอนเรียกว่าเชนดาริปูดาฮอล่ะไอ้ที่เป็นตัดเดียมาเชนมาบอกกันเลยป่าเลยแล้วเราเชนมาบอกกันเลยไม่พี่จะผมอยู่เชนตัวนะแต่คาร์วามาเชนดาริปูดาก็ยังนี่กูไอ้เชนโอ้เด็ดที่โลกาจีมาลูเลมิโอชีเร่เด็ดมิโอซาวเนาะไอ้ที่มิโอซาเลมิโอกับป่าเลยเลยชัวร์กูมาอันนี้เอจีชีนี่ละกูอันนี้เอจีชีนี่เร่ลูมาตีเร่ลูเย่ กูมาอันยี่จีสี่นี่ดาวกูอันยี่จีสี่นี่เดือดรู้ตีเดือดรู้เย่นั่นมีอยู่สิเนาะกูมาอันยี่จีสี่ดาวกูอันยี่จีสี่นี่เดือดรู้มาตีเดือดรู้กูมาอันยี่จีสี่นี่ดาวกูสี่นี่เดือดรู้ตีเดือดรู้แต่เจ้าเนาะแล้วแต่เจ้าอ่ะว่าเลยกูมาอันยี่จีไม่สิบูช่วยอันยี่จีไม่สิบูรู้ตีเดือดรู้เย่กูมาอันยี่จีไม่สิบดาวกูอันยี่จีไม่สิบูรู้มาตีเดือดรู้เย่แต่ก็เจ้าเนาะ อันยี่จีสี่นี่เราสี่นี่เดือดรู้มาตีเดือดรู้เย่ตีเดือดรู้เย่อันยี่จีไม่สี่เราไม่สี่หูรู้มาตีเดือดรู้เย่ตีเดือดรู้เย่เลี้ยมอยู่เนาะไอ้เรื่องเลี้ยมอยู่เรื่องมาอันยี่จีไม่สี่อันยี่จีสี่นี่เราไม่สี่หูรู้ตีเดือดรู้กันแล้วมาตีเดือดรู้เท่าตาบีรู้ตาเร่เด็กแต่ข้าอันยี่จีไม่สี่เราไม่สี่หูรู้ตีเดือดรู้กันเลยมาตีเดือดรู้เท่าตาลาเว่เด็ก เอ็ดลุงอยู่เจ้าเลยข้าเจ้าเชนาริปุระกูเชนมาบอกกันแล้วท่าบีโรมีเลยอาเชนนาริปุระบ้านเจ้าตัวก็ตายแล้วรู้เอ็ดอุบมาเนี่ยพี่เชนจะไปเลยเชนนาริปุระละอาเชนมาบอกกันแล้วเนี่ยอันยี่จีไม่สีดาอันยี่จีสีดากูสีเดียวลุงมาตีเดียวลุ่ยเถอะอันยี่จีสีดากูสีเดียวลุ่ยตีเดียวลุ่ยก็ตายแล้วบ่เลยอุบมาเปลี่ยนไปแล้วเชนเราสีเดียวกันเนี่ยไปหรออันยี่จีเนี่ยไปเจอเนี่ยจีกว่าทุกข์กูเวลาเกิด ไอ้ที่เจ้ากูมาดูมาสาวแม่เนี่ยตะขาเลยเจ็ดท่าไหมพ่อเนี่ยไม่ดีเลยมาเจ็ดท่าไหมส่วนที่เจ้ากูตาลงบีโร่เว้ยเนี่ยที่ตัวเลยจังสีเลยอันลูกไปดีโลกาจีมากูมาอันยี่จีสี่เนี่ยเราอันยี่จีสี่เนี่ยเราไม่ตีเดือดรู้เลยครับพิศลักขับเป็นนี่มาเอาละถ้าจะอันยี่จีเนี่ยถ้าปูบีโร่มีอะไรจะจังสีเลยอันเจ้าอันยี่จีสี่เลยส่วนที่สี่เดือดรู้ตีบุยจีเดียวถ้าเกิดว่าอันยี่จีสี่เราสี่เดือดรู้ตีไม่ส่วนที่ ตัวอะไรเนี่ยเจ้าก็เสียใจอาจารย์สิเดียวอุปมาเสียกันในบีโร่แล้วยิบบะปีนี่เลยจีก็จีก็ตัวเขาก็เวลาเกเรแล้วเอี่ยงเดียกันจะเอารากูปวดใจเสียใจบีโร่ต้องสอนในเมื่อสุลุ่ยเสียเป็นงูงันยิ่งดีไปมันรู้แล้วต้องสอนมือเสียใจมือยาวอาชีพตัวไหนรู้ตั้งเสียตัวไหนเนี่ยถ้าจะอันยี่จีสีดาวสีเดียวรู้ตีรู้เสียตัวมาเสียใจตัวเดียวอาจารย์สิเดียวอันยี่จีสีดาวสีเดียวรู้มันตีรู้ส่วนเสียใจอาจารย์ไม่ใช่หูเด็ดถ้าจะอันยี่จีสีดาวสีเดียว
ဒီလိုဖြစ်တာကိုသိလို့ရှိရင်ဒါကိုသူဆက်ပြီးတော့ထိန်းထားမယ်ဟုတ်
กูมาอันยี่จิมสีดาวกูอันยี่จิมสีบูโลมตีบูช่วยไม่มีโยโย่ปอบสารนี่เลยด้วยจังอันยี่จีริทับบีโร่พิลานี่เลยไอ้ถ้ากูเลยอุมาเลยเปย์บีโร่เปียวนะแล้วสิ่งนี้บีโร่ลงตั้งเส้นเส้นเจ้าตับบ้านนี่เลยจีกว่ากลีเวลาเลยถ้ากูจำบูท่าก็มาตีหูเอ้ยเอาดับจีเชียบจีท่าเลยขนาดนี้เนี่ยพับเชียวตัวมันหรอเนี่ยปับเปย์ตัวมันบ่เนาะถ้าก็อันยี่จิมสีดาวกูมีสีบูโลมตีเรื่อยๆมีโอซาวอุมาเปย์ละเข้าละ นั่นอันยี่จิมสีดาวกูมีสีบูโลตีเรื่อยๆมีโอซาวอุมาเปย์ละเข้าละนั่นอันยี่จิมสีดาวกูมีสีบูโลตีเรื่อยๆเราบลูอุมาเปย์ละสิ่งนั้นเวลาเลยตั้งแต่เส้นเส้นขวากลีเอ้ยเอาดอกเล็กเวลาเราเสียจอบปวดใจต้องสาวเมื่อเช้าเนาะปูรู้ท่าตอบยังไงเนี่ยเจ้าสีเดียบบ่เอ้ยท่านเนี่ยอุมาเปย์ละเอ้ยลืมอยู่อันยี่จีเนี่ยปัตเตเดะเจ้าอย่าเลยดิบหอบยาเราเสียมามากกว่าหลังอ่ะท่านไม่เห็นเนี่ยอาเซียนตาลีปูดาร์เลยเนี่ยอันยี่จีอัน
ကောင်းကလားအညီအကျေးဆိုတာဘာကိုပြောတာလဲဆိုလို့ရှိရင်မရှိတဲ့မရှိတတ်တဲ့အလိုဆိုးတွေကြောင့်အဲ့ဒီအလိုဆိုးမပြည့်ဝတဲ့အခါမှာစိတ်ထဲမှာမကျေနပ်နိုင်မှုမနှစ်သက်နိုင်မှုလို့ဆိုတဲ့ကောပအပိစယတရားဟာအညီအကျေးဖြစ်တယ်တဲ့တေချာနာထောင်နော်မရှိတဲ့မရှိတတ်တဲ့အလိုဆိုးဆန္ဒဆိုးအဲ့ဒီအလိုဆိုးတွေရှိတယ်အဲ့ဒီအလိုဆိုးတွေမပြည့်တဲ့အခါမှာစိတ်ထဲမှာမကျေနပ်ဘူးမနှစ်သ
Yomashim, hola. The Chodo Yanaria Kuma Abadin. Erilo Abadin de Kamanga, Abadin de Rago, the Chado Yanin, Matijabaji Nelo, Tuma Lusanashi, Tavale, Majuda, no, Tamasi Dene, Luzove, Kumagona, you, Kaunelo, Tenzijanabo, Kumagona, go to Miamati, the Jim, who Pontagenda, Ludimala Eramisula, Shire, Ela Kaune, Lula, Sure, Lula. So they don't know. Nga abadde na go to chato yan ni mati wazi ne lo to taong taare. Eri lo zo si re. Dhamme lo to taong taare dain. Pepsi ba maro. Mieram pe phong ta lo ya ba maro. Hola. Mati wazi ne lo taong taare me lo ti jin le. Ti doa me po. Eri lo piyan ni ya ti doa vi shun. Tu si te ma bap si do. Machin na po. Si to re. Hola. Di ya si te ma. Manit te po. Eri. Machin na mu. Manit te mu. So la. Ara si ye anje ji ve re. ที่ก็ทราบอยู่เลยเนาะแต่ยังนี่ก็เปลี่ยวเลยส่วนไม่รู้ลูดีเลเวลเสียสับเปลี่ยวตัวเดียวไม่ใช่หรอใช่เนาะลูดีเลเวลกูมาหูด่าลูด่ากูมาหูด่าอยู่ตุ้มยามตีจีนเนี่ยสิไม่ใช่หรอใช่เลยทวีเมกูมาตีจีนอะไรอ่ะข้าก็ติ้งไปพงทารุยามาตีจีนเลยตีตัวมาบ่ไอ้ลูดีตัวไปส่วนแบบเดียวเสียเดียวเนาะเสียเดียวกูจูเนี่ยเสียเปลี่ยวไอ้ตีเราแบบจอมเปลี่ยวแบบนั้นสิดูเลยเอาไปดูว่ามันจะเอาพ่ออะไรเลยมาตีหูเอาละไปพิมพ์เ
यहाँ ने पता नहीं रहा चुरा तो कहा यहाँ तो माँ आबद्ध ने आबद्ध ने कहा मतु सीधे माँ बोलो सनाशी रों चुरा ना ये डी आवा को ना यहाँ ने ये चारे माँ मसौरा ना है ना काम आवे सौरा ना सुरा से सीधा हो गया ला हो ला डी आवा को यहाँ ने चारे माँ ठोपो बीरो में जो ये ना काम आवे मसे सीधे ยังได้จาระมาเสียเสียงเลยเสียเสียมาบ่แล้วดูมาเสียเสียมาสิเนี่ยลูกสีรักว่าสักลูกจะเอาไปเอาได้หมดละแล้วเราไม่คิดว่าเรื่องคำตัวพับเชิดเอาไม่เจนได้เสียเพียงไม่เนี่ยได้เสียเพียงไม่เอาละลูกจะเอาละอันยี่จีเวอร์เลยเอาเดี๋ยวเช็คเช็คสีด้วยเนาะเราอย่างนั้นว่าอาบัติเนี่ยแล้วอาบัติเนี่ยคำว่างาโอ้สวรรค์นาเรลูเรียกงาเนี่ยอาบัติดูเต็นเนี่ยปกุเรียบเชื่อบ้าจีงาเนี่ยอาบัติกู้ยานี่เรียบปกุเรียกงาโอ้เสียเสียงปูบีโรเชียมาโอ้ กูรู้ดูรู้ว่ากูเสียเสียไม่ใช่ตีมือเชฟฟูเลยเขาเดี๋ยวมึงละกูเลยดีอาบัติเนี่ยตัวเลยดีอาบัติเนี่ยตัวเนี่ยกูเนี่ยพามาขวาวสุดแล้วไปปีโรสีเทมาไม่ทิวบ่เอาละอาบัติเนี่ยน่าจะไม่ดูเรื่องรู้ว่าลาบีโรเสียเสียไม่ใช่ปูปีโรเชียยามะเอ้าจะดูอะไรวะไม่เชื่อเสียเจมูแต่ไม่รู้ตัวดาวดาเลยแต่ไปปีว่ามาบ่รู้เสียเสียเจมูเอ้ารู้เสียเสียเรื่องคำตัวพับเชิดดูไม่จีนนะฟูไม่เน็ตเตอร์ฟูอะไรฮะเสียเนี่ยเจ็บเว
ဒီလိုဟာရှိတဲ့ရှိတဲ့အလိုလားမဟုတ်ဘူးနော်အဲ့ဒါဆိုးတဲ့အလိုပဲ
ดูงาสวยอาจีนี่แหละเนาะงาสุราอุตุมยันตีดีเจนเอางั้นนั่นไม่เลี้ยวโคบีเราไม่สวาบยาเดียวเขาเองก็มาไปลุตุดาวดาเลยตุดาวดาเลยแต่พี่จีมาพี่มาผมไม่สวาบยาตุนั่นไม่โคบีเราเขาจีมาห่อมาบ่ดีวินดูนั่นไม่โคบีเราเลยเขาจีห่อมาบ่เอาละเอ็นเราตุดาวดาเจดีมาพี่อยู่ตุนั่นไม่โคบีเราไม่สวาบยาหมดสุดเดียวแท้เจ็บบีดอปะพี่ดอมาเจนนะผู้มันเด็ดเด้อผู้เอ้าเสียเนี่ยเจ๋วเลย ลาวินอซ่าลาวินอลูเรเนตารายปัตเตเดปายโลเจนเทเนฮู้ล่ะเซบิโดตุมาอลูซูชิเวเนปาเลเขาดิตาลมาชูยันเนียเรเนาะสงันตัวไปชิโลเชียนเนียงาอุซาเบบิโดชีดงอันทายเนาะเข้ามาเบลุตองตุตองตาเรเนาะชีดงอันทัวเชนเนปอเนาะฮู้ล่ะแต่มาตุตองตาเจปีจิมาปีมาบ่ฮู้ล่ะเอ้ามาปีวุชวนตุบาเปมะโลเซบิเม มันเน็ตเต็มผู้เชี่ยวไม่หูรู้เปลี่ยนเดนดีรู้เปลี่ยนเดนการได้สิ่งที่มาเปิดเป้าไม่บ่เนาะอะไรแบบเชิดเอออะไรอันยี่จีเวเร่ไม่จีนน้ำมูมันเน็ตเต็มมูเนาะไม่ชิดเดนเนอโลซานาเร่สีลาเร่เอริโลซานาไม่ปีเร่เข้ามาไม่จีนน้ำมูมันเน็ตเต็มมูเชี่ยลาเร่เอร่าอันยี่จีเวเร่อันยี่จีโกเทียบพูนเร่ฮู้ล่ะแต่การงานเชี่ยวมากกว่านั้นเนี่ยเขาดีดามาตุชูยันเนี่ยฮะเนาะสงครามจะลาบีสงครามจะลาโลเชียสงครามจะออกมาเราสว่างอุยอุโกงาเวจ
Dua ubi apa yang ajar ni? Tumia ubi apa dia tu kan je? Tuma air tauta jadi sih, cebir atau tauta jadi sih. Eh, ramai jiwa aku solusian tu bab sedo. Macam mana bu, mana dah bu? Eh, di macam mana bu, mana dah bu? Siye, ani cebir. Sabiro jawab ni, asyik mau kelan ni, di dalam nama tu cuci ni ya. Eh, di sana jauh mah, no, suanti ya aku ngada ni hujan ni, jadi yang ni mau hujan bazi ni. Aula, ada ya aku ngabe hujan ni. Tapi ni dia macam sedo dia bawa, no, aula. Tajam ya suapnya hala, no? Ngah dalih dia hujan deh, tado vale baru. Ngah gudalih ya suapnya apa? Nampak kopi loh badi. Ngah gudalih siaran tempi loh songan tua jawabasi, hala. Aku jadi bapsi pemi loh. Ngah dalih dia hujan deh, tu mian mahu basi deh. Adi tahu tak jadi tu masih deh. Eh, asyik macam bapsi tu abis tu mahu ya, tu mian tahu abis tu cingu bapsi ni loh. Macam mana bapsi ni me? Menit demu bapsi ni me? Ela vale, ani cewe deh. Sebenarnya, ngaji mau kelan ni, di dalam mata cuci ni ha, no? Di jauh ni gua jauh lah ni, no? Dekat kemari tu ada adi sih hawa ni, no? Yang beda, yang ma beda, no? Dekat beda, dekat ma beda, beda limau gua, no? Ini beda limau gua, ngaji ni dia hujan ni, jenis luri mau jawab sini, ini sana tu ma sini deh, ada mesti uang usah tu bapsi meru, macam mana bapsi me, mana mende dari, silam eh, elah sih ya, ni cipe. Sebiji objek ni, aje pahgalan ni, di dalam macam tu yang ni ha. Cao ni aku shaulah ni, nak dekat rumah ni ka, nak tu gua dah ni, mian lu puso mupiu jawasi, lita jawasi yo. Tu gua aku lo, usah bija jawasi yo. Jadi yang ni ada lo usah bimu, liza mu, meja jawasi ni yo. Tu gua jaja ni yo. No, bija liba ye, mian lu mu, damu damu, liza mu gua pale, tu gua jaja ni. Tu yajin aja ka, yajin mah jama bo, yajin ni le jama bo. Di kalau mah yajin busur tu bahasa macam tu, sebiji mah macam ni nampu ribse mah elah balai, sebiji, anjir cewe. Tengah ngasih makulah ni di dalam nama tu yang ni ha. Mumiya deh suan dengan cawan sih jisi leba, tu kujeng hawalah, hawalah, kujeng apa ambil apa. Hula, mumiya deh suan dengan cawan sih di jisi leba ko, ngadah ni jawazi, no? Jangan luri, tu lu mah jawazi ni, tu be yajin ni. Eh, tahun dah jemah bibu suatu bapsi malu. Eh, saya anje jilo suruh macam ni mahu mende tamu, kau bawa abis ya dia ni, si lali mere. Eh, saya anje jilo suruh, eh lave. Ada ujian tu, ni cula yang balai daga. Ngaku dalih, ngah dalih, suruh aku tatu ya. No, luriga ngaku dalih tamu taja bazi, ngaku dalih mianuja bazi, ngaku dalih li taja bazi. Hula, ngah dalih di tempore cajare. No lupa mek lupa dia, ngah dah ni lupa. Asal dah jaga, ngah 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 surai tu bapsi ni tu, cuma moni le. Ada jilma mula dah, si deh si deh lola, mahu buat, ada lusu be. Adi lusu mepi deh kah, mepasai pi malu, macam mana mupsi me, si deh macam mupsi me. Adi macam mana mupsi deh macam muka si ye, anje jiwe le. Ada di di tengah dia, no lusa le mah, lompian na ye, kau melu teh ne. No lusa le ne ya dah. Kukukudah ni, adikah dah lah, no? Ngakukudah ni,
งาดาเลี้ยงสุดเลยสิ่งกูเรียนยามีชีวิตละชีเรอะไรมีอะไรเดี๋ยวมีอะไรไม่พี่ว่าบุษนาดีไม่พี่ว่าบุษเป็นพับเช่นบ่เราไม่เจนนั่งมุมนี้เต็มมือเลยเชล่าไปทว่าบ่เหรอล่ะเอ้าบาลเลยสิ่งอันยิ่งเจ็บเลยเอ้าเสบียร์ชนะดีบูดาฮอบยันเลยอาเซียนมาบุลันเลยเอรีอันยิ่งเจริญดาชีเนี่ยมาสูรุษีเนี่ยยังจะบ้ามาเนาะโตยามาเชิงกับบีโรโตยาซาอุดีบีโรตัวเดิมตั้งงานตรงเดนเนี่ย เราดูเรื่องนี้สาวดีวิโดส่งคำวิโดสาวดีวิโดเนาะมีอะไรดูเรื่องสาวดีวิโดส่งคำวิโดสาวดีวิโดเนาะอันนี้อย่าดูเรื่องสาวดีนี้วิโดยังจีนอยู่ในเกาหลีสุดเลยอันนี้ทำอยู่พี่นี่ตัวเลยเว้ยที่เขารู้ได้อันนี้จีนสีนี้เลยสุดาบุตีนี้อารมณ์เว้ยเด้อแต่อ่ะบ่อยันเนี่ยนี่ดาราบุก็ว่ากูไม่มีอย่างพี่อย่างนั้นเนาะบ่อยันมีนาจีก็จีนอยู่ในเกาหลีอันนี้ทำอยู่พี่นี่ตัวเลยเว้ยสิเทมะงาโกดาเนี่ย งาตาเลี้ยงสุดเลยที่กระทำได้สิ่งเดียวเนี่ยไม่พี่ว่าเลยค่ะมาสิ่งดูมือสิ่งเชื่อมือสิ่งนี้เด็กปกติอินเจจีเรียนปีนี้เรื่องมาเทนจีเซียเลือดเสียไม่ใช่แต่ยังไม่รู้เรื่องดูมือเรียตัวเลือดมาเลยมือทั้งหมดทำมาเลยมือเลยอุปมาพี่ว่าเลยเช่นเนี่ยลาบยามีเจี๊ยกว่ากันเลยเนี่ยอุปมาเบียร์ลดน้ำเส้นเส้นเจี๊ยบีเราเต้าเบียงนี่เลยเจี๊ยกว่ากันเลยเนี่ยทำไมเอริเดมาบาริเทอร์ได้ลงสุดหรอคุยดีกันบ่ไปสารคุยเทอร์ได้เราดีใจ
ali ne, curi ne, si dah. Oh, anak ni balik rolet, tapi macam tua buat no. Buaya je no, alon dan sienna kuat geliwe. Tapi macam la leci la yo, terima masih rom. Abu diwe si ye. Hula, bezumian no meru, bezuma mian no, kuat geliya lo bab sienna rom, dan sienna ni le. Mian lo kau ne buat no. Tapi teteh dah balik sienna rom, abu di sienna ni. Elu berlu dia atau ya Saudi ni le. Hola, duri ni Saudi ni le. Tuh, di ini jisih mesuhin lo. Bezuma, leza mama buatam buatama, mau buat. Beda umano. Asyik mau gelar ni. Tetapi yang ni mah, ini ini jisih mesuhin lo. Ngaku dah le, ngah dah le, sura si elon ni le, bo, lusun ni le, lusun ni le. Kacau, macam piwa lo si dua le sura le, mesuhin. Tu masa ni kan saya jangan nanti mesuhin dia tu jauh. Macam lo si dua le sura beresih macam tu. Siapa dua sah dia ko, macam ni mo. Hola. Elu anjir ni le, anjir kene pokole. Nampu yo ayam, nampu biro, duri macam Saudi do lebe. Hola. Lu mienya tenji le, tenji lau de aje mesi ulo tenya do lebe. Adi anjir mesi ulo jono. Tren dong boleh tu ko, leza jamabe, tambot haja mabe, nyanu jamabe. Paulu rong suro, tu ma anjir mesi lau tu ya lo. Saudara orang aje gua keline. Hola. Tere ma tabi orang mehende, bubun dulu le, sajian tu boy, teha le. Hola. Biro cikgu lina, obiro cikgu lina cerita le. Mian le kau ne, si jila itu lewe, sajen tu boleh, mian mian nunu si le. Hola, rasa nari boda biro umano. Taja anje jiri si ni lu si, boya ngah belu, aduh entaran di saulu ni zegamu. Di si le cikgu macai dana gua, cengje mian nunu lezamu tambu tamu gua, mianaiu. Tuh boleh la. Taja biro bantu orang lu, mian ye tambu tamu lezamu mian nunu gua yajen esuin. Kau ye si tema, aduh mio. Lusana zuri neo jodha yape. Lusana zuri mishi hu suye, me piwa lu, me jinnah hu, me nita hu suya le, mishi hu bo. Hau la, piwa ye no, ngāgu da ni, ngā da ni, sura siddhi neo jodha yape. Hau ye la, ala su lu siye, kuwa miyan nu siya, tambo ta siya, lu diya mupshi behu la, mupshi behu no. Elu miyu siya nari boda ka, siya ma mokulang ko hopya do, siya ma mokulang ka, a siya nari boda are, เสียงอ่ะเอริโลตียาสังก์ก็พูดอยู่เราง่ากับพ่อก็ต้องไม่ยาเลยสุดเลยแต่เขาต้องง่าสงสารตัวเองเนี่ยเนาะแต่มีที่สุดเลยแล้วแต่มาเสียก็แล้วแต่ตาเรียกว่าช่วยนี่เลยตาเนี่ยเอริช่วยนี่เรียนนี่นามาแล้วแต่มาเสียก็เนี่ยบีโร่เวลาเรียกแต่กระโดดเดียวเนาะเอริแต่กระโดดเดียวก็ปั้นดูยาตาลูกเยอะเลยตัวเล็บเบี้ยนี่เยอะจีนี่เลยตัวเล็บเชียงอ่ะแล้วแต่มาลูกเขยละตุ้ยมาแล้วแต่มาเสียก็แต่ตาเขาช่วยนี่ละเอาละ แล้วเวชนาฬิบูดาขลังนั้นเนี่ยมีเนี่ยละส่งงานตัวเองเนี่ยแล้วที่เด็กกระดงอ่ะไปรู้สิกูรู้ตัวเนี่ยแล้วแต่มาเสียบ่าวลาล่ะสุดแล้วสิกูนี่เลยที่เด็กมีที่ฮะแล้วที่นาฬิกาเนี่ยเดี๋ยวรู้ลิจุยไล่ที่รู้ลิพชัลไล่ต่อไล่ไม่ใช่เนาะแต่ตาลีก็เอาได้ยามะการีสุรีเพดอมาเว่ไอเดนลิจุยไล่เนาะก็เอาไม่เลเวนลงนี่ละตัวหูดูว่าเลเวนลงนี่ละแต่ไปรู้ลิจุยไล่เนาะแต่ตาลีก็เอาได้ยามะเว่ลูกจันซีนี่แต่กระดงอ่ะ
ဟာမင်းကငါးစိတ်ကိုတီးတဲ့အတိုင်းပဲတဲ့ငါလည်းအလိုစဉ်းစားနေတာမင်းအဲ့ဒီတိုင်းယူလိုက်တာဆိုမင်းကငါးစိတ်ကိုတီးလေရောင်တကားတကယ်တော့ငါပြောတာ
Erago bujaro, sinari boda jagera. Erago uma beda sinari boda. Moshi mamogalanga jagera. Hola, erago shimamogala uma beda no. Ajin dari boda, a kutnea leve. Tudo only ye seiko, tili yondaga. Tu sei neta du jani rebo. Hola, the dita rama, dita rama. No, ajin suja re jani ye. Tabawari, oh. ဒီတရားဓမ္မတွေဟိုတော့ဓာကြီးနဲ့ကောင်းကောင်းရွှေပြစ်လိုက်တယ်ပေါ့သူနဲ့သဘောထားချင်းအရန်တိုက်ဆိုင်နေပေါ့ဆိုလိုတာကဟုတ်လားပြောပြပြောတာတော့ရှင်မဘောကလံကပြောတာအဲ့လိုပြောပြပြီးတော့နောက်ဖီလင်ပြင်းစင်ပြီးတော့ဒါတဲ့လူလင်မျိုးလုံးမပြောဟာနောက်ပန်းပန်ပြီးတော့နှစ်နှစ်တက်နှစ်တက်ရရက်ကိုသွားတယ်လို့နောက်ဒီတရားဒေသနာကိုဒီယဟန်တန်ဃာတွေဟာအရန်နှစ်တက်ကြလိမ့်မယ်ဆိုပြီးတော့ညီကုန်
ตีบุลูเลยตรีท้าบุลูเลยลูสุลูรานอกูมาเก้าหน้ากูมาเก้ามุลูตีเนี่ยเก้าตัวมั้ยกูเก้าหน้าบุลูเลยเก้าเนี่ยลูตีบุลูเลยมันตีบุช่วยยังมาเก้าเนี่ยไปยาวตัวมันอ๋อถ้าจะเก้ากองมาเก้ากองบาลูบุลูเลยตีบุลูเลยเนาะเก้ากองมาเก้ากองมันตีบุช่วยยังมาเก้ามั้งเอาละแต่กูมาเก้ามุลูเลยสิ่งเดียวมันจะเนี่ยมาเก้าหน้ากูมาเก้ามุลูตัดติไอ้ที่อุตส่าห์เก้าตัวบุตรเอ๊ะอเมียจีตัวตัวนี่ละเก้าบุตรตัวนี่ละแต่ว่าบ่อยละ
ဟုတ်ရလားဒါတစ်ချက်နောက်ပြီးတော့ဗာပြောတော့အညစ်အကြေးဆိုတာဗာလဲဆိုတာပြောတယ်နော်ငါကိုယ်သာလင်ငါသာလင်ဆိုတဲ့စိတ်တည်းတိတ်မြားနေရင်တော့အလိုမပြည့်တဲ့ခါတိုင်းညံ့တာတစူစူတအောင်းအောင်းနဲ့အဲ့ဒါဘာဖြစ်နေကြတော့ဒေါသတွေမကျေနပ်မှုတွေနဲ့အဲ့ဒါပူလောင်ပင်မနေအောင်အဲ့ဒါသူများမြင်ရင်လည်းဗာဖြစ်မှာတော့အထင်သေးမယ်ဟုတ်တယ်မဟုတ်လားအထင်သေးမယ်ဘလို့မှအထင်ကြီးမှုကိုမရနိုင
ตุ๊ดเนี่ยมาเสียมามกุลานี่เสียนาฬิกาอุระชีช้าเปียวตัวนาฬิกาไม่ตุยเอาละตุยอะไรเนาะแต่เราไม่รู้เสียมยาจีนเนี่ยบ้าเอ๊ะก็ตัวกาจีนเนี่ยบ้าเนาะเช่นยิ่งเปียวจะสูญจาระตุ๊ดเดินนาฬิกาเลยจะชุดตุ๊ดเดินนาฬิกาจีนุจะเก่าเนี่ยเสียยี่ดอกมือบ่าวตุ๊ดตุ๊ดลีดเนี่ยจีนุจะเก่าเนี่ยเนาะแต่การเรื่องมาสันนิษฐานพิเคราะห์ได้ทุกสิ่งเลยเสียมยาจีนเนี่ยบ้านเนี่ยปัตตาบีร์อ่ะตุ๊ดตุ๊ดเร
ตัวนี้เปล่าเนี่ยลายองเรียเลยทูเนี่ยแต่มาบ้านวันจ้าบีรถไทยนี่ละนี่เราทำมาบ้านวันจ้าบีรถไทยนี่ละเอ้าวูกางเงินงานเนี่ยเป็นลูนักกองอ่ะตัวละนั่นตัวเลยตัวขี้วัวตัวตัวละแล้วแต่กองตัวเป็นลูอ่ะเช่นนาฬิบูดานเนี่ยคุณตัวบัวก็อันยูสิเกลูเปล่าเลยแล้วมีนาเนี่ยเอริเปล่าเนี่ยเด็กกองเราทูเย็นเอริเป็นลูอ่ะตีละแล้วเนี่ยทูเมย์สุดอ่ะตัวปั้นอะไรเป็นลูกเปล่าเลย งาดีอย่างเงี้ยเขาไม่ทุยอะไรไม่แน่ใจว่าอาจจะหูบลูว่าฟ้ามันเล่าเนี่ยตีลาตมารีเปียเนี่ยยังจีมาเลยเมนทุกข์ใครเอาตัวเลยไม่ตัวมันเล่าเนี่ยไม่ยาวงาเล่าไหมตัวจริงใจในตาเลยบลูว่าตัวมันเนี่ยนายมันไม่ใช่นายมันตัวเสกุทุกูทุยเนี่ยเลยเอร่าเนี่ยเสียงยูบีโรอายาบายาทุชายเลยข้าวหนอเนาะเราที่เปียเลยสุดเลยเสียงคนเดาเสียดเราเสียเสียงว่ามีเรื่องเด็ดตัวไหนเนี่ย ต้องได้ยุติต้องทุกข์พอตอนเจ้าตัวได้ในนี้เลยตัวยึดทุเรศเลดีเสียอาแต่เมื่อรู้ว่าน้าพาลูนี่ร่ารู้แต่มาบ้าวันจานี่ร่าปัจจัยมือมาไม่ชิวไม่ติวที่กูไม่ติวแต่เมื่อเช่นนาฬิบูดรากาตามไม่ติร่าปัจจุบันตีนี่เลยสิโรเช่มาบอกกลางกาตีนี่เลยที่น่าเช่นนาฬิบูดรางายเช่นกูเป็นลูทุเรศตัวตีเลยพามีมีเช่นตัวเลยไม่ติวสิโรเจ้าชาวยาวเลยชาวลำปีโรเจ้าเช่นนาฬิบูดรากาตมาบ้ากาท่านี่ ไม่เลยบ่อาเช่นตาลีบูดาเต็งเจนยามามาชีเอล่ะสายวยาพี่ออกมาเช่นนั้นขันเจนยาลามาเอล่ะเราเช่นตาลีบูดาเข้ามาเลยงาเจนยามามาชีบ้านี่รู้ทันรู้เข้ามาอีทับไม่รู้งาเอ็กเข้าเนี่ยมาเราชีวีวีเราชีเลยเป็นรู้ทุกตัวเราตัวไม่ตีเลยวะเนาะแต่ยาแต่เจนเห็นเหรอเจนเนี่ยบ่เอาละชีวีวีเราพี่เนี่ยอะไรรู้มาเช่นมาบอกกันละเต็งว่าเป็นรู้ทุกตัวละงาตีไรเด้ อารมณ์เปลี่ยนแปลงเนี่ยน้องอาศัยเช่นเนี่ยทุกตัวละอันนี้เราเปลี่ยนได้ก็จะเรื่องเช่นนาฬิบูดาโอ้ล่ะอ๋ออันอ้อจะก็มาไปน้องอาศัยมากกว่าอันนั้นทุกที่ละไปเป็นรู้ดอมเนี่ยเนี่ยดูมีอะไรมีบุบรู้ดอมดูมีอะไรบ้าบุรุษเปลี่ยนแต่ละตัวมันเส้นเนี่ยเนี่ยข้ามมันมีอะไรเปลี่ยนละว่าเส้นเนี่ยตัวเลยมีอะไรแต่เป็นไม่น้องที่ฟังดังกูแบบเช่นเดียวน้องชิมว่าหนาวเนาะ
ดาสิเดมาตุสิเดมาเลยไล่เลยเลยเลยตุมตีไล่กูหัวตีไล่เดแล้วชีโมน่ะไอ้ลูกชีโมเนี่ยกาจะรอเสียมาบอกกันละเนาะเสียนตาลีบูดากูปาบยังบีรบจูรงชัวร์เนาะดาบมาบจูบาลาวเด็กกิสามหัวบ่าวบ่เนาะเสียนดูกาตาเนี่ยเด็กเกจีเจบาลเลยบ่ไอ้ลูกเสียนเมจีเนี่ยบาบจูรากูเนี่ยสวาบยาตีเลยจ้าเลยเมียเลยไอ้ลูกเมียเนี่ยจีมาเนี่ยสวาบยาอุดังจูราชีเลย ไอ้ที่อุดังกาตาลีเดียเลยเว้ยลงเขาเนี่ยป้าเบี้ยวตาลงชัวร์เนาะโอ้เจ้าดาวนี้ลูกใครมาได้สิสิเดแต่เช่นตาลีบูดาจะสิโกยิ่งยงนั่นเนาะเจ้าดาวนี้ลูกใครมาได้สิสิเดโอ้เมียนุ่มเอายุเนตุลูเลยเว้ยเนตเต็มบูชุเดเมียนุ่มบูชุเดแต่ว่าไม่สิเดไม่จีนเนี่ยพวกอายุเนตุลูเลยเว้ยโตดาเมียไม่ทัดเด็ดเด็ดเอาละ ที่รู้อันนั้นที่ยิ่งอีเจนเนสิสิเดปกุอัตวะเป็นรู้ดูข้ามาชาวนาจะเจ้าไม่ใช่หรือก็อันนี้ชอบอยู่ว่าลูกเชี่ยอันนั้นที่ยิ่งเนสิสิเดเมียนรู้จะเข้าหน้าเนี่ยที่รู้เลยเว้ยเมียนรู้เด็ดเด็ดแต่พอไม่ใช่เลยไม่จีนเนี่ยจะเข้าเนี่ยอันนี้ท่านเนี่ยที่รู้เลยเว้ยไม่จีนเด็ดเด็ดแต่พอไม่ใช่เลยที่สิสิเดปกุเด็ดดูข้าสุดละยาวละจะเจ้าไม่ใช่หรือป้าดูข้ามายาวจะเจ้าไม่ใช่หรือแล้วเด็กนั้นดูข้ายาวอะไรสุดละก็
ne dukha ga chao ja la ho la ai di udan saka le ko mya swa bya ju la da a chin chin chi mo nga phwa nya da le di pa le anita shi de po naw ta u chin no ta khu tin tin sha sha shi da ga naw gata tauddan su lo tauddan ta khu shi de naw ai di tauddan le ga le be ai tauddan ne ma la de saka le ta khu ga le to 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 tin sha de a da ga ba byo long su lo naw kha da ba ma ရှင်မြတ်ကြီးနှစ်ပါးရှားသူမျိုးရဲ့အနီးဝန်းကျင်မှာတရင်သုံးပြီးတော့နေတာ။အဲရှားသူဘက်မှာသူတို့ကရှားသူနာရှားသူနာရွာရွာသားတွေဆိုတော့အဲ့ဒီနာမှာတော်တော်အနေများပုံရတယ်။အဲ့ဒီအချိန်တုန်းကမြတ်စွာဘုရားကအဘုတိမှနေတာဇေတောမှနေတာ။အဲ့တော့တစ်ချိန်ကျတော့ရှင်သာရိပုတ္တရာကရှင်မောဂလန်ကြီးကိုတွားရင်းနေပါပြောတယ်ဆိုတော့ငါရှင်မောဂလန်နဲ့ဒီနေ့တင့်ကိုကြည်ရတာအလွန်တရာကြည်လင်းနေတယ်မျက်နှာကြည်
mira kajra shi mama gulanga. Ashen dari bodare. Ngadini alun yong yin chantane nijim yune nirabare. Ningcha no. Ngalun yong yin chantane nijim yune nirabare. Tapi medegai senjedo. Ngadini tiazagap yo hojen opsikere. Tiazagap yo biedere. Habazune biorara umbodini. Timamazuma lara lem tuibao. อาเมียสวาเปียเนี่ยที่อาจจะกับโยบีเตเรตินี่ปลุมยามเช่นไหนน่าเลยเรียมเยสวาเปียก็ตาวุฒิมาเนี่ยดูว่ากูอยากจะมาชีนี่นะโอ้ยจีปลุมยามจะกับโยระเยสวาเปียเวทเต็นที่กูจะกูเนี่ยจ้าลาตาลาตามมุตเต็งอาเมียสวาเปียดีกูจะกูเนี่ยจ้าตัวลาเลยปลุกโยจ้าลาเลยเลยสิมามากุลังก์อาเช่นดาริบูระเยสวาเปียก็เลยงาดีกูมาลาวาอูเลยงาก็เลยเยสวาเปียดีกูจะกูเนี่ยจ้าตัวละไม่ใช่วาอูเลยทวิเมตเกสินเดดดอเยสวาเปียก็เลยงาเยจูอุเซนตันนะกูมีเ
ยาสวาเปียยูเซงกูมีอะไรอ่อนที่ว่าสักคู่เดชเซนเจเร่ที่ว่าตัวเดชเดชดันเจ้าเราอ่อนเลยเซนเจเร่เนี่ยแต่ว่าเดชว่าอุ้ยเนี่ยลำบีโร่เปียวนี่จ้าละสุลูระก็กูว่าเลยหูมาตัวหูว่าเลยทีมียาวหูเนาะแต่ว่าปานเนี่ยเปียวนี่จ้าละเดี๋ยวแต่ว่าสักคู่เดี๋ยวว่าตัวเดชจ้ากูต้องอยู่บีโร่เปียวจ้าละเอาละอะไรยาสวาเปียเซงกูทำยังจีวไม่ละเซมาบอกกันละเนี่ยยาสวาเปีย边城的龙老屋里也死的路，边城的龙老屋里也死的路，说啦，不露露没有表家路，打的没了，没了，没说别个。边城的龙老屋里也死的路，说啦的，喏，有军人军马子，好啦，叫军人军马子，也军人军马子，打对看见看多把子，叫家头也龙老屋里也呢，就拉到他家门水，没伢们钱提路过不着嘛，没小屋说的屋里也没有死啦，哦。 เนาะเพียงแต่ในหลงลาวุริยาสีเดลูสูเร่เด้แต่เอ็งอาลีบ้านเนี่ยพี่ตัวเนี่ยวุริยาว่าไปทำไปตัวเจ้าบ้านเฮ้ยล่ะอายุมูลีจวีมาจีเนาะอายุมูลีจวีมาจีอายุมูลีจวีมาจีอดาอดุยขันเช่าลูมูลีขันเช่าตัวบ้านจีจูซาลูตาจายุมันย์ไม่ยามเช่นที่จูซามุกไปรู้มานามสุขุอันนี้ลูวุริยาไม่เอฟซีตูปิวบาร์เอเด้อันนี้ลูเลี้ยงมาบอกกันงับจ่อเลยอยู่ เนาะเช่นนาฬิบูดราก้าปาเบียวโร่อาเช่นมากุลันเนี่ยงรู้ว่าโร่เนาะ
เนี่ยหมดดาวเนี่ยเบี้ยมาสีดีเราสีเดียวเจ้าเคยเลยชาตาเรื่อยๆชาตาอย่างเลวบาเบ้เด้ป้ามาบอกเรื่องมุมเป็นเช้าบ่เนาะที่มันได้ดาวเนี่ยเบี้ยมาสีดีเราสีเดียวเจ้าเสกเคยเลยชาตาเมื่อเช้าเลยชาตาอย่างเลวบาเบ้ที่นั่นมาเจ้าเสกเคยเลยสีเดียวลูกจะดีไหมล่ะชิมามันเดียวตัวเราลองบอกเรื่องเช้าเลยว่าตะกูจีลูกเบี้ยละชินาดีบูดาละชิมามากกว่าหลังกูไอ้ลูกเบี้ยเลยข้าเจ้าชิมามากกว่าหลังบาปยังไม่สีนุ่งเสื้ออาเซียนตาด
ดีบ้าเลยแต่เช่นนั้นดีบ่ได้ก็เปลี่ยนไปแล้วชิมอันนั้นเนาะซาสุระก็เปลี่ยนยาโก้กูจะพิวระเนาะซาสุระเปลี่ยนยาโก้กูจะพิวระเช่นนั้นดีบ่ได้ก็ต้องมีจี้ซาอุยบ่ตัวเราซาเกลิดดีเลยบ่ชิมอันดำมันตียาวเดี๋ยวบ้าเว็บจอนี่นี่เลยชิมอันบอกกันละเมื่อสัปดาห์ที่ก่อนเราเมื่อจี้กูเรื่องกันเช่นนั้นดีบ่ได้ก็ชิมอันทารีก็ทารีบ่ชีเลยอุจังก็ลดดมียาวดีเป็นกับบ้าพิวรงสุร เจ้าเนี่ยยันนารียันนารียันพี่ยันนับพี่จ่าเรื่องปกุฏิสิเนาะตัวนี้บางกูมีเนี่ยเรื่องนี้บางกูยังไม่พิวจ่าเรื่องกี่เดือนอาดอกกูเนี่ยยันนับพี่เดือนยันนับพี่ยังมีอะไรบ้างเรื่องยันนับพี่จ่าเรื่องปกุฏิเรื่องมาตีลาอาพี่ตัวละก็ตั้งยันยาอาพี่ตัวละก็เช่นนารีบูดาก็มีเรื่องรู้แต่ว่ามาไม่ใช่รู้แล้วลุงยมยาสวาบยาก็เช่นนารีบูดาก็ชิมอันนั้นสิเอาละตีลาอาพี่ยันยาอาพี่เช่นยาก็มีเรื่องรู้ไม่ใช่รู้ แต่ยังเชื่อมาบอกกันนะพี่โอ้ล่ะเนาะสาวยี่เอ๋ไปมาบ้านเราสาวเกลี่ยเชื่อนาฬิบูดาว่าเชื่อมาบอกกันว่าพี่โอ้ไปดูพี่โอ้ล่ะเราตอนจีจีเอ๋ไปมาเจ้าสิเคลียชาติอะไรอยู่ไปดูพี่โอ้ล่ะแต่เชื่อมาจีนเนี่ยไปเนี่ยท้าวเราถ้าอุจิโนยันเสียงวันจันทร์เขาเนี่ยเจ้าอยากได้คุยเรื่องอะไรกันหรอเราเด็กงานเราอยู่เดือนนี้อยู่เดือนนี้ท่าเรือไปเลยบ่เราขาดว่ามาเชื่อมาจีนเนี่ยว่าดูดูไปเรื่องตรงเนี่ยเราเดินนี่เราเชื่
เอาละตัวอันนู้นยันติมูเรตที่ตาลีกันนี่พิจารณาเนาะเอาละไอ้โลลีนายกอันนี้เสร็จแล้วยันเสียเป็นมันนี่เรื่องที่มาเสียมาบอกกันยาวลาบีโร่เมียละบอกลูกเชิดดูดีโลดีเจ้าเมย์ท่านนี่ยันดีว่าโอ้นกุรงาวดีโลยกับเชฟูดละเชฟูเลยไอ้ลูกเชิดดงาวบ้านเนี่ยเจ้าปูดเลยเมียละไม่ต้องอาเชนเนี่ยงาลูกว่าดงาดีโลยกับข้าพิจารณาอะไรง่ายไม่รู้จี้งาวโน่นู้กันนะทำไมลีเชฟบีโร่จุยละ ทว่าดูพี่อายุสี่อุดรวัดเทปีโร่นู่กันนะทำไมลีเชฟบีโร่จุยละไอ้ที่นู่กันนะส่งเลี้ยวสาบีโร่ง่ายลีนายกับเจ้าผู้เรียลุเอาไปเยอะเลยข้าจะรู้เชื่อมาบอกกันละกันง่ายเชี่ยง่ามาตัวละกันตัวบุตรมาตัวละกันผงกันชิมเอชวนเราอย่างนี้นั่งเข้ามาอย่าชูบีโร่เราจะไปกลีบไปบีโร่ส่งงานจ้าต่อละดูอย่าเชื่อมีอะไรด้วยว่าเชียร์ปะเอาละไอ้มันพิจารณาบาลเลยชัวร์แต่ก็เช่นนี้เนี่ยนี่ก็ส่วนนี้นี่จะเลยสกัดทำปะเอาละ เอ้าโก้ผมไม่สนนะจะว่าจะอยากจะจ้าน่าจะอยากจะจ้าจ้าอะไรข้าจะตัวอะไรเช่นนาฬิบูดาวยันจีนอยู่เลยจีนอยู่แล้วบาลูดงสุดหรอเช่นมาบอกกันสองอันตัวแม่เองตัวบีโรตัวอะไรเองก็เลี้ยงกูเว้นบูดาอะไรนักก็แล้วดูเรื่องภาพเชิดดงภาพเชิดดงสุดหรอมาตัวพี่โอ้ละมั้งเช่นนาฬิบูดาวนู้กันนะสันเชื่อบีโรก็ยังก็มันก็ยังที่เกลียวมันรู้ผู้อะเดี๋ยวว่ารู้เลยก็เดินลาบีโอมาโมบ่าวดูว่ามีเรื่องรู้เนี่ยเช่นเดียวกู ดูอดีตลูกนี่เสียสิ่งมันรู้บ่าวทำไมลูกนี่เราตีตัวไปเสียนาฬิบูดาบาลลูดเลยชัวร์จ้าต่อไอเอวหูยาวเด็กข้าจะรู้นกุนาสวรรค์ลาวอยู่เนาะวิจิวับจอดาเราหน้ากับจอดาเนาะแต่เสียมาบอกกันละก็ส่งนั้นน่ะไม่ใช่วุฒิได้ไหมทำไมตัวที่มามาสาวจ้าวจูดว่าไม่เนี่ยทับยาเราเสียไปยาเลยที่มาพงเบียดว่าปีนเลยไปทับยาเลยทับยาไม่รู้ว่าไม่ชัวร์เสียมีอะไรที่มาพงเบียดเราเราจะตัวเองเนี่ยจีเทียตัวหูยาวเด็กข้าจะรู้เสียนาฬิบูดาบุปีเลยเพ
ဒီဆုံးအမစင်ကျေဘူးလို့ပြောလိုက်တယ်ဒီဆုံးအမစင်ကျေဘူးမစားတတ်ဘူးအဲ့လိုလည်းပြောလိုက်ရောရှင်မမောက်ကလန်ကလည်းဘာပြုလို့လဲဘာလဲလို့ထပ်ပြီးတော့အတွန့်တက်ပြီးတော့မင်းနေတာမရှိဘူးယုံကြည်မှုအပြည့်ပဲနော်မစင်ကျေဘူးလို့လည်းပြောလိုက်ရောအဲ့ဒီဆုံးကိုတပိတ်ကနှခမ်းနဲ့ကံပြီးတော့တဏှာတော့ပြီးတော့သုံးပလိုက်တယ်ဟာစိတ်ဆိုးလို့သုံးနာမဟုတ်ဘူးနော်အချင်းချင်းဘယ်လောက်ယုံကြည်မှ
ว่าแล้วมันเส้นเจ้าบุลูกไปเปล่าเลยเดี๋ยวเลยบาลูมันเส้นเจ้าเลยลูกก็ไม่มีบุญอายุลาเรื่องส่งมันเส้นเจ้าบุลูกเปล่าเดี๋ยวช่วยโซ่ใส่ดูเสียชีวะก่อนเนาะต้องไปไล่เดี๋ยวไอ้ลูกเล็กต้องเล็กต้องไล่ย่อโน้นน่ะส่วนเลยมีจีเนตที่ย่อว่าเจ้าก็เลยเด็กขาดเจ้าวันดาราบาลเลยสุดแล้วที่ตีไล่ส่วนลูกสุยาบาลสองจีนายมือก่อนเนาะแต่ก็ต้องมีสวาบียาก่อนเนาะวันจีวันเนี่ยโน้นเส้นต้องยังงี้ก็มีสวาบียาตามยังเด็กถ
เออเราไปตัวมันเนี่ยแต่ไหนเด็กๆนั้นเราจีรอโอ้เนี่ยสวาเพียบจริงๆท่าทางเราโมโหตัวเลยไปตัวเราดีดองส่วนเทียนมาขนาดงูเราจีนอยู่จากกองในสวาเลี้ยวเปลี่ยนแบบว่าเอาละแต่ตัวเอ็ดลูมิวเนี่ยสวาเพียบเยอะสูงมากทีทีละตีข่าวกูยังนี่ไล่สาเรียกข้าเจ้าเนาะไล่หน้าเรียกข้าเจ้าโยกอะไรแบบนี้ตอนเช้าตอนอะไรแล้วดีเจ้าอย่างเดียวมาได้ยังไม่ใช่กูละใช่เนาะแต่เช้าที่ปวดกูเราไม่จีเนี่ยปัดเดบิโร นับโยเซียเจ้าเนี่ยก็อ๋อลงเดียมันมีอะไรแต่อุจยังคุ้มเสียบีรบโยโบสินั่นท่าทางก็ฟังเลยแล้วเช่นนาฬิบูดากรมยาจีปรินิบาสันเนี่ยเจ้าก็พยายามเลยแล้วเอร่าก็โยโบด้วยเจ้าอย่างนั้นเนี่ยมีอะไรด้วยเจ้าแล้วเช่นนาฬิบูดากรมยาจีฮอกเลยแต่ชาติชาติเราเดินนาฬิบูโยโบชิมยาวุโรสุยาวาสุที่โลกเนี่ยเสียมยาจีนั่นเนรลาลัยดาลีเซนเนี่ยลีวาวะลีเซลีวาเนี่ยสวาบยาก็ แล้วลามเอกส่งลาบีนี่มาเมียสวาเปียปรินิบาสันไหมแต่เช่นนาฬิบูดาก็เป็นชิมาปรินิบาสันเลยชัวร์แต่สาวมุ่งลาบีนี่มาปรินิบาสันเนี่ยเปล่ากว่าสาวชาวลาเปล่าไหมวะปรินิบาสโอบิโรสันเนี่ยเอกาตาวกันเนี่ยบ้าเมียสวาเปียดูเทอเจียมปรินิบังกุสโอบิโรปิโยทงันชีเลยไอ้ดวงอะไรเช่นนาฬิบูดาก็เนาะเส้นอะไรบ่โอ้ชีชีพยาลีมา แต่เป็นยุ่งยากสวาพยาดีกับเอเจนต์ปรินิบาสันนั่นแหละเอ็กซ์ตาวกาดีกับเอเจนต์ปรินิบาสันนั่นแหละเอ็กซ์ตาวกาดีเป็นปรินิบาสันเนี่ยสุดแล้วตุ้ดีอะไรแต่ได้ใจเนี่ยแม่ตุ้ยอายุเด็กขนาดนั้นเล็กจังเฉยหมดเนาะเอร่าก็ตุ้ยเส้นนั้นเส้นยังจีเลยเด็กขวาคนนี้เบสีโร่สุดแล้วตุ้ยอะไรเนาะแต่สาวมองลาบจีนี่มาปรินิบาสันไม่สุดแล้วลาบจีไม่ได้เงี้ยคนนี้เยอะเช่นมาบ่เอร่าเนี่ยตุ้งาเบมาปรินิบาสันไม่รู้เส้นนั้น
ตัดเดียวจอยอยู่ไม่จอจอบุเวชีเลยฉะนั้นที่พูดถามเยอะสวาบยานเนี่ยยอมไม่ได้ไม่ยิ่งบ่ได้เสียเสียเนื้อท่าเสียแล้วได้เสียเสียจอยเอ็มเมียอ่ะตัดเดียวจอยเราชิมาบ่เอาละแล้วที่เมื่อเราบ้านตาลีปุ่นเอ็มมาเจอที่จริงที่ฉะนั้นเมื่อตัวมาโกจีนอยู่เรื่องเนื้อท่าไม่ใช่เดียวแล้วตอนที่มีคนเนี่ยเอาสีดาคนเนี่ยเอาลงแบบเช่นเดียวยามเช่นเบียร์คนนู้นยามแบบเช่นเดียวเมื่อเราจีเขมียมาแล้ว เนาะตามาดีที่กูไม่เชื่อเดียวตัวจุนนี่เนี่ยเราชอบตัวมีอะไรมวยทาร์เลยเนาะมีเนี่ยเนี่ยอ่ะยี่สิ่งอะไรลองเชื่อหน้าเลยวะแล้วเชื่อหน้าที่พูดอะไรเชื่อหน้าแบบเชื่อหน้าเลยชัวร์โอ้เด็กเกลือดาอาการเมโรยี่จิ้วกูพามาสองยี่ปีแล้วมาตัวบุษย์เชื่อหน้าที่พูดอะไรตัวมีอะไรอากูยาดับเชื่อดับว่าเมโรยี่อากูยาดับไม่เชื่อหูหรอกอากูน่าดูเลยก็แก่ยาจารีเม่แต่จะมุดลงอ่ะเมโรยี่ตัวบีร์ เนาะเดี๋ยวอธิยาอ๋อลบีมาง่ายมวยพ่อยาไต่ข้ามมาเป็นงับยันบีโร่ปรินิพันธ์สามเอลูกถ้าใครสงสัยจะเช่าเลยเอาละลูกสงสัยจะเช่าบีโร่ยาสวาบยาดีกว่าตัวจ้าตัวเลยพวกเราเด็กขนาดนี้ยาสวาบยากูยาสวาบยาเดบีโร่แล้วปรินิพันธ์สามเอลูกไม่เจ้าอายุเด็กขนาดลดไล่บีโร่เลยเจ้ายาสวาบยากูเช่าเลยแล้วคุ้มจีว่าลูกพี่เราไม่บ่าวยาสวาบยาตีเราไม่บ่าวตัวปรินิพันธ์สามเอลูกไม่ชุดเรายาสวาบยาตีเราไม่บ่าวแล้วยาสวาบยาสุดาก็เลย
อภิโยกูเลยสารปรินิพพานสารนั่นรูปโยยเดจิงกูชิมัวยาวเดเลยตุ้มยาเกยมาสูรุปรินิพพานสารเนี่ยองค์รูปโยลุเชนเลยวุชิญเยกูชิมัวยาวเดเลยกันขลายบุงอ่ะเอาละปรินิพพานสารเนี่ยองค์รูปโยยมาเลยวุชิญเยกูชิมัวยาวเดเลยปรินิพพานสารนั่นรูปโยโรเลยเดจิงกูชิมัวยาวเดเลยอะไรเนี่ยสวาบิอาบลูไม่ชิลุงสูรุไม่เป็นมาปรินิพพานสามาเราไม่เลยเลยเอาละเอ้ยเราเชนารีบูร่ากันไม่รู้เย่ เนาะเองกูตัวบีโร่มวยพ่อยาไต่ขามาปรินิพพานสัมเบย์ที่เราไม่สอบเบย์ก็เนาะเต้นลุตตาวกามอยู่เราจะตุยอาบูสุระมาพิจารณาเนาะอู้ถ้าจะมุลุที่มาสีเดียยังไปแต่ลุไปแต่อารมณ์กูเนาะดูกูพิจารณาพิจารณาไปอยู่เดียห์หัวตัวอู้ลุไม่สอบเบย์ก็ไม่สีละเอาละแล้วไม่สีเรามาอุจินโตดูกูพิจารณาเอกังกูเจดีโมเมมาดันเดมาเลยที่มาดูจินจุกไปพิจารณาไหม
เนาะท่านคนนั้นเส้นที่ยาวอ๋อกางเงินก็เด็ดเดียบยังเส้นลายดำยังสวาบยาเอชีระกูอุชาเดียห์เนาะท่านคนนั้นเส้นท่านนั้นเส้นที่เด็ดเดียบยังเส้นลายแล้วคนนั้นเส้นเราที่เด็ดเดียบมีนี่วะเนาะแล้วเทียบไปเชื่อเนาะโอ้เขาโนเลียพอบีโอเดียห์ราชีเดียกูระวังพอบีโอเดียห์ราชีเดียลงวับชอบบีโอเดียห์ราชีเดียแต่กูมีมือจับบีโอเดียห์ราวะเอาละแล้วบีโอกงลงตุยเดียบไปเด็ดเดียกงลงเชียงบีโอเนาะเมโรชีอะ ตัวยังไม่พอยานาลกายอยู่ตัวจ้าตัวละแล้วตัวยังเดี๋ยวไปกงลงขอตัวละเนาะแล้วตัวยังยีสูน่าบาดเลยแล้วสูน่าโอ้แล้วตั้มนู้แล้วตั้มน่าอ๋อตามันนี่ตามันนี่รูปยาตัวพี่ตัวก็เชื่อสูน่าขอจะได้สิเลยตัวยังยีสูน่าแล้วเด็กขาดยามาตัวมีสวาพี่ก็ลูกจุ้ยเลยนี่ทำอะไรสิเลยไอ้ที่สูน่าโอ้น้าบาดขอบีโร่จ้าตัวละแล้วเดี๋ยวไปเดี๋ยวกงลงสูยงบีโร่จ้าตัวละกงลงไปแต่เดี๋ยวไปเดี๋ยวกงลงงูยูบีโร่ไล่จ้าละบ่ ทำไมลูกกงลงก็เน็ตเต็มไปหรอแล้วดีแล้วอ่ะซิวมันลูกยังไงเนี่ยลำหัวผู้อารมณ์อ่ะมันไม่มาเลยอยู่นี่จ้าสูบีหรอจ้าตัวดีดีเงี้ยเงี้ยบ่เนาะแล้วจ้าตัวอะไรกันจะได้อุจิโนนั่นละก็อยู่อ่ะแล้วจ้าเขาเนี่ยยาวเด็กกันจะได้ตุยตูรู้บ้าจิวรานเนี่ยตุยเด็กกันจะได้ไม่พอสิละเอ็มอ่ะสิว่าเรื่องสุดเอ้ยเรื่องเส้นตัวฟ้ากับตาเปียวเนาะงาด้วยเอียดกันคุ เป็นเส้นทางเลยน้าบ้านยังหายไปเลยแล้วตัวเล็กเนี่ยเปลี่ยนทางเลยลูกไม่รู้ยี่หุบเยอะเลยแล้วเนี่ยอุบายอยู่แล้วก็ตัวบีรถเยอะเลยไม่รู้ยี่อ๋อง่ายตาเนาะเงยลงอาจจะหันจุดเดียวคู่จีมาลูมยันทั่วเชียงรายแต่ละมันตีหูลูกไม่รู้ยี่ลูกเส้นทางเลยเลยเพราะเราดีแต่เชื่อว่าลูกทั่วเชียงรายลูมยันตัวเทนเลยได้ละได้ละแล้วเนี่ยตายบ่มาชิคกี้พายนัวชีเดียดตัวเย็ดตาอู่เวลีเส้นทางรีบูระก็เอาละแล้วเนี่ยกงลงเนียรีบาลีเปลี่ยนบีร์
Sinari Bodama, a lumpian tane, with an aswekat. Yane go to near to Tawasa, Nama Zuvesi, no sir. So not a Vavesi, to yen ye. Hola. Era, do it yoga. Not the quack went, Tadorane, not the quack tagayare. The car is Judy Epsilari yoga. Era umeroia. Chawala anevo, no? Do yet the car, tiger, at the carboko, me, your chini, oh, not babshibo, I'm a little later. Chini. Hola, Ilumia. But a tenya lo would an abjimeta and abjede. Not to it on a yoga abjeta. A little abjede kajara, ujeno. But a mabzuri yawla don't sure. Stumar in a mini liva yawla. Not a simiaji lupjedago. Luna abjuzu bosho yawla. Saula de kajara simiajiga. Paja, mama luna abjuzu melu shire, sure. Stumar in a mini liva. Pianpayaremo. Eri a yawa tenis one and lara go, pizuti and so, meloji tire. Pizuri lama limit. Pazuri lelule to Mati Ubari lelule to Mati. Arakanani wrote the Jamin Tabido Yaulade. Yaula Bido Dilodi Jame, Luna Bujubu Tauman. Rasinari Bodaga, Gizone, Penonade de Diluri and Nansura, Lura Mopianja, Mama Jujume Lucide, Pianbabiano. Kanani of Zuyaula Donsura, Mahabjamaji Yaulade. And I let Luna Bujubu by Yaulada. Rasinari Boda, eh? No? Luri and Nadi, a genu mu of Lauji Madre Sulao. Piopianaba. Hola. Rabimaji ulebe tuma, luna juzumelu sirius of Piantuano. Eddie let Piantuavi lesuio, Melojiga, Santa Wawane, Jaulare. No, at the day I just obeyed the Namaji Shiro, but oh, hola. Adane made it. Dizama, oh, Matai. So the Runga, Saulare Luriga, Pzuriro. But I'm also Yola, Pzuriro. Alumide Kajo, Ras Ruma in the mini leva of Esuro. อ๋องาตากะสุตุมารินะมิญญีเลวะเทมิ่ญญะตะล่ะอ่าเมโรจีก็เลยสุตุมารินะมิญญีเลวะสรว่าเนาะต้าတော်တို့ရဲ့เนาะအရန်စောင်းလောက်ပဲရှိတာအဘုလို့လဲဆိုတော့ဒီစุตุมารินะมิญญีเลวะဟာမျက်စွာဘုရားပရိသတ်တွေနေပြီဆိုတဲ့ကစပြီးတော့တန်လျက်ကင်ပြီးတော့စောင်းကြတာအရန်စောင်းလောက်ပဲရှိတာအဲ့တော့အောတော်လည်းသူစီတယ်မှာအဲ့အဲ့ဒါသူလို့ရှိရင်အဲ့ဒါပြီးတော့ပို့ပြီးတော့အရန်ဝါတောက်ပါဆိုတာနေရောက်လာတယ်ဒုတိယရ
Oh, melodi ya le. Tetapi saya sura ga. No taruh tu ye. Panah kain lau pesi da. Tapi dengan kain le lulau pesi da. Saya sura biar tengah tanah kopi ga ni biru. Tawarin anda biru ni sen biru. Tengah tanah kopi sen ada kama. No tetapi ga. Tapi dengan kain biru balu lay la la. Si. Tapi yang panah kain lau pesi panah kain lau pesi da. Oh, an oh le si tema. Tapi nausung yau la le. Ejam awak tau bazu ne yau la le. Kebisu tu.
Raga mero yiru peya subiro kogwe nire mahabjamaji ve. Ari jama tutoro go, ah, odware. Madaga niwa mahabjamaji tele miyatala. Do pero jine, na di mahabjamaji tiya mabione. Nabjama men le uga, taro ru, namjaswa peya muiga da, na shuizaji konyene tru kanya ara. Elu miyupjo lai dekato, tu yasi tema, oh, jisama, oh. Madaye, aswantadi down, di lau shini de swing, tu yasiam, yaswa peya, aswantadi de hu andi de niga, palo men shili mero. Rau tu senai ne, si tema, piti pshide wo. Ah, omu ne piti pshide. Eri piti pshine da wo, senari boda ka tiri, oh, di chen yang ayam mero yiwo, te aho yam e ching me. Si kong ni pshine de ching liu, pang biro te aho ma no. Elanem yaswa peya, kono chiju da riku, si dam biro, senari boda kuru meji ya, ho piya da. No, yaswa peya sura, belu sura, ho piya piya da. So lo dong a, letwe mietwe mientare ane eta ga, Alam aji de pradaya gopse si melu ujian tenen. Hoda mula, miara ne miara tu mula, tu no miara ya de tu. Hula, la tu ya jongji muwa belau si ni mula sudah pedro kamanji bu no. Ena wudu tu ya taro kalle piopia ni la sudah, papsi do. Tu ya nyan de temya labiro, toda badi menya punya gu ya de, toda bam si toa de mo. Edi lo toda bam lepsi bi sudah, sinari buda kai meloji itu, dilau solusi, izo mi, tu tu mi de. Alamnya meroji itu taro lo light. Alam meroji le taro sura taro apa? Alam sauna gua mere, cedah sauna, no tu yang ni lo, pecing si biru. Alam ayong cian lo leng yau tau me, itu lo solusi. Ngaya tebe yang ngaya gua kolai ba, yang ngaya golong kolai de. Cao la bilas yo alam sendari boda ga, ini yang no ngaya gua, no ngaya sendu, udah ngaya sendu ye poma. Ngahakaya kamu, uji kamu, mendo kamu ne. Dikelu. No abjim yang si me solusi. Alam kono ja. Tau mana. Rama si wabu. Simpiyaya poma dalen. Dibiru ya abjidi dalen. Si me suye. Si ne mare. Simpiyaya doga dalen. Kumpiu jawa. Kono jawa. Alam lirak gono yang nari be. Alam lirak gono aji le. Tau man bibi suroma. No sinari boda palodo. Eya nyang zauma. Leong seye ne. Dengan yihu. Mian naro. Pong ulai de. No pong ubiro. Yaswa biya perinibah. Sandung alo be. No santama baddehu, sa ane asa, asa ane asa, nulung pedilung, wanzare. Bila pertama zangan ni, sa bila wanzare tu dia dan tak dia dan, terlalu dah dah. Jadi selalu dah zangye asa umah, na anubadi deda. Karena acuan jam si, tukah zat cownyaya, naibangu, wansandam mure, surah perinibah santara. Jadi lo perinibah santara cima, miji ajije, dong lo cao cao. No? Jadi miji ajije, dong lo cao cao, so toa merojiya, matiwe ni malah. Yang jauh lah leh. Jangan yang lalai kajara sanji lo, taro ka paru. Adam si rogu ko, no? Ajab jauh ne, jauh mesu. Eri jara matu, aji je nguro la. Teka maji ka. Oh. Jisa ma ong lo. No? Nga ngayu zin kato nga lo. Nga ye titi yao, ti ong lupi lo. No nga ye engu, chua la la, mishi wu. Aku nga tibi le su lo. Ti nga taji emu piu de, yan tanga ri. Nga ha tinga le lu kwa mishi rogu. Cao sao biro leh lu kwam shiro wu, shong leh ka kwam shiro wu. Tu ti tan suan ngu jwe leh, leh kumah ya, yang tanah ya kao maan. Hau la. Ata ayao ngu biro, ayong chen lo, leh yong leh la bi choro. No, di isyem ya ye. No, taru kile na sabiin lo, suya baasu. Ata adat tuha, miya isi maan ne. Rima piyo ta ta ka ro, ta jya meen ko rai ngah, wudi yong na ta go, lo biro. No, pung bai maan ni waari, sao kai ne lo dong su ba leh. No, di sabi na boi lo, suya baasu. No, lon ji maare. No, taruh kiri nak tapi ni pilih dek. Adi mahu sih doa doa biro biro walau sih. Adi lu sih nari bodoh ya, apa nak buat? Nauso, nasi nari bodoh ya, jokelah doa. No, mesti jauh biro, papi doang sih doa. Dah doa jalan, no. Adi dah doa ni, oh, jeje teh mati biro. Sih nari bodoh, tung suka kita tengah, tapi, elah dek ubi jula le sih doa. Sih sauna kan jula le. Jula biro tu mian suapi asia, oh, jala le. Yaswa Pya ka eri jima bhe maa si ni mele. Yaswa Pya siya ho tu jwa la le. Jwa la biram Yaswa Pya di ho tu tiyao te da baare. Mawen me yeb si de. Mawen yeb. Dhani emasi ku kho biro wema do shuro. Shantari bodhra ne allo maa jen ni re chuanwe ne shen ananda. Shen ananda ka shantari bodhra ho allo jinyo la. No? Allo maa le jen ni re. Shen ananda ya chao ngo piyo re kama shantari bodhra chao niya le pala le ime ho la. Kalau nengah si anak nanti kau ambil si anak nenek duduk amya suapi atau amya suapi aji kau tahu meh, si anak nanti kau mana? Si anak nakal ni orang ni dah bida, si anak ribu dah pergi ni bahasa, buat cuaca bida soalnya tiri,
เออจริงๆนี่ว่าสามัญสุดาเลตีเลยถ้าพี่แม่เด็กๆเด็กๆจ้าลาบีโร่หัวกระดาษโตรีเล็บจ้าลายบีเลยสุดตุบลูมาไม่พี่นายมูเชียนนาหน้ากันนี่ที่มาเชียนนาหน้ากันปอดาบไม่ชีรีละโอ้เฮาล่ะท่านนักการเชียนสุนนะการเอ็ดโรสุลูเชียนโตมีสวาพยาโกชอบคนเดียวสกัดเลสองยามีมีสวาพยาจิวตัวยามไม่ชูบีโร่เอริเชียนนาดีปอดาเยตเป็ดเด้งันดัดโตรีจูบีโร่มีสวาพยาดีจ้าโฮยอดอจูจังชอบโตมีสวาพยากันยามเป็ดเด็ดอาลงสู้สู้เวบีโร่ เส้นดาริปูดาเนี่ยคงจีจูดีหัวมีจีเปียวเปียวมีจีจูสูบีหัวนะเนาะอันนี้เด็กก็ยังกระทำได้บ่มันมีนี่ดาริทุกคนเนาะมีจีเอ็นลาตีขันเนี่ยเสียชีเดเส้นดาริปูดาก็ยินยอมนะเนาะมีจีเอ็นลาตีขันเนี่ยเสียชีเดเนาะเสียลูกก็ว่ามลายเพนเนี่ยก็ว่าดาเนี่ยก็ว่าเสียลูกก็มลายเพนเนี่ยโอ้เสียกูดาเนี่ยกูเอ็นลูกก็ไล่เส้นไหนเด็กดาริไม่รู้ก็ยินยอมนะตรงสุด เช่นนาฬิกาปุ่นดาวก็ไปยินยอมนะโอ้ตัดดวารีเอ็ปออกมาอารมณ์มาตั้งนานเด็ดเด็ดอารมณ์มาเลยว่าสองชั่วเด็ดเด็ดสิ่งนั้นลงอารมณ์มันยิ่งอีเด็ดตัวชีเด็ดแล้วที่อิสยามยาปรินิบาลสันตัวเก็บีแล้วก็จีก็เจ้าเกิดตัวเก็บีเอ็ดลมโยกาท้าวมีอาสวะยาสวะพยาจูสูบีร์ฮอร์เอ็ดลมโยสูนี่เรื่องจีมาอารมณ์อาตมาตั้งเวกันเนี่ยยิ่งในใจเลยว่ามันยิ่งในนั้นก็ไม่รู้สุดหรอกเช่นนั้นนะเว้ เสียนันนาก็ไปลูบเสียนี่ลงสุดหรอสาเรมาจีบยาทาราเลยก็ตัวดาวมันบูจากันแล้วอุจเจมีอะไรจังหวะพับไปหรอเลเวนเอาเนเนจีเลยเสียนันนาก็ไปลูบเสียนี่ลงสุดหรอจ้าวเยี่ยสีมาจ้าวนี่เลยจวนลีลูบเสียนี่เลยเท่าตียามไม่ยาวพยายามแค่ไหนโอ้โหไปเลยเลยทีไปเลยเลยไปลูมาดูมันเนี่ยนะเนี่ยสวาบยาก็อะไรเขาเนี่ยก็ฮอลลีเลยตัวก็ไปลูมาเนลูไม่อะไรเลย อะไรเนี่ยฮอลล์บีบีสุดหรอเช่นนั้นนะครับมีสวาบยาพาเช่าตรงนั้นมีสวาบยาเลยที่วิโรเช่นนั้นที่ปวดหัวเป็นนิวัสนั่นเลยเจ้าอยู่ที่วิโรเยสิเดียอากงช้าช้าเลยตัวอะไรเนี่ยเอเยมยันนารีดองเบียอาศิเบียอันนั่นเลยที่วิโรคุ้มตีวูเด็กตุสิบลาบเสียตัวเลยแต่อะไรเลยไม่เนี่ยเนาะตัวยาตัวกับบีดีว่าตัวจีเจ็บอะไรเนาะรู้ไหมเนี่ยเนาะแต่อะไรเลยที่วิโรไม่เนี่ยเด็กอากงนุ่งช้าช้าเลยเนี่ย ขณะกูยังเลยเลี้ยงตั้งเต็นเลยเนี่ยลูกแทนลูกเลยมาเข้ามาไอ้ที่ลูกไม่ชอบดมยาสวาบยาบ้าไม่ใช่หรอกฉะนั้นอันนั้นนะเรนนี่จะมาเมียลูกข้างใจเอาอ่ะตาดีบอกด้วยว่าเมียตีละสุดตมารีสุดเพียงยาสุดดีกว่ายูบีรอบเรนนี่มาสันตัวลูลาเลยเขาขัดใจเมียคนลูกดังสู้เลยเนาะเนาะตีเราจีเซียนได้แล้วก็เนี่ยตีละตมารีเพียงยาโก้เช่นตาดีบอกด้วยว่ายูบีรอบเรนนี่มาสันตัวลูลาเลย ที่เราเชื่อนั่นนะครับมีสวาบยาเรื่องเอ็ดลูยูบีรอบเรื่องวันสันตัวเราโมบากูเรื่องถ้าพี่ไม่รู้เชื่อนั่นที่บูดาที่วิโรยปอมาอัลลังก้าวเนี่ยตรียมตรงบอกยังต่างอะไรยปอมาอัลลังก้าวเนี่ยอัลลังสองชาวเดอัลลังตนาเจนาเรอัลลังมาข้าวจูเชนาโกยาบูด้วยเนาะอาซาดายาโซมาเบเรอัลลังมาอากูอาราบิวาเรเสียมยาจีวาถ้าอย่างที่เราสิเทมาปลุมาพิลูไม่เอาลูเสียดีเราเมื่อสวาบยาว่าโอ้ที่อันนั้นนะอัลลังเดียมาสิฮะเป็นมันเนี่ย ถ้าจังเสียนั่นนะก็ตัดตาออกตัดตาอย่างเงาเดียวเขามาใช่ไหมเนี่ยสวาบยาละเนาะเสียนั่นนะเป็นมันนี่แหละก็มีสวาบยาตีเลยเนาะสิ่งนั้นลงเป็นมันนี่เลยแล้วในมีสวาบยาบ้าหัวลงสุดหรอเชิดอันนั้นอะไรฮอลลีตัดตาว่าเด็กขาดอะไรเนี่ยเนาะเสียงเว้ยกวยเจนสุดเลยนานาบ่าวว่าตีเว้ยกวยเจนสุดเลยวินาบ่าวว่านับว่าช้าบีดอกเว้ยตัวเจนลงสุดเลยเอ็นจะท้าบ่าวว่า ที่ลูกเว้ยกว่าเจนตียาดีกว่าสักกันอุเรกันสักโซซีสว่างอ่ะมีอะไรหดทับีดามุบาลาเด็กเนาะที่ลูกอาจจะตัวพ่อวัยตัวก็อะไรเคว้ยกว่าเจนกูเสียนาจีเห็นเลยเว้ยอ๋ออันนี้ตาละกินเมล่าจีระก็สุดเลยมีงูเลยเสียนายไม่รู้เท่เนี่ยเอาละจูมาดูทาวรันดีกว่าไม่ใช่ว่าอู้เขาเดมอละอารมณ์หัดเชยมาจูว่าเลยไปยาวตัวมันไม่ดีกว่าเลยไปยาวตัวมันไม่ดีเขาเดมอละ กูด่าเนี่ยตัวเองจงนงบุพารุณียาโรย่อเสียวเป้าเด่นเสียสามปีโรเนียจ่าละนั่นจะชินจ่าโรตัวเลยไปยาวตัวมันไม่ดีกูเลยไปยาวตัวมันไม่ดีเอรีไปยาวดูไปยาวตัวจังมันไม่ดีไม่อันนี้ท้ายอยู่ไปตลอดทั้งปีโรเสียนาจีวะละไปลูกข้างซ้ายจะมีอาชีพเลยเข้าละบารีจีจีเลยเสียนาจีวะเนาะกูมีสวาบยาเอราวหอละที่ลูกกุยกุยยิ่งคุยขวาจีนสุดเลยเจ้าอย่างงั้นสวยเดียสะหอดาราเลยถ้าตัววัดยาอี ถ้าผมไม่ชิบมาเจนเนี่ยลูกต้องด่าลูกเป็นนี่เนี่ยมั้งไม่ยากเนี่ยกูด่าลูกก็จีเอตบ่าวแล้วที่เป็นจีจีเอจีจงต้องการยิ่งจู้จ้าตัวเดียวน้องอาเบียเชียงกูทำยังจีเอจีจงเอกาตัวก็เชนารีบูรับเป็นนี่มันสันตัวเก็บอี
ถ้าจะมาลูกอันนั้นนะเด็กที่ลูกอาจีมากูกูกูด่าเนี่ยอากูบีโร่เนี่ยจ้ะกูว่าลูกชอบจู่กูมาอามกูเวเนี่ยกูกูกูอากูเนี่ยจ้ะแต่ยังกูด่าเนี่ยอากูบีโร่เนี่ยจ้ะแต่ยังกูลูกเบียร์กูมาอามกูเวเนี่ยจ้ะนี่เชื่อเปล่าเลยเนาะกูว่าลูกชอบจู่กูมาอามกูเนี่ยกูกูกูเวอากูกูกูอากูสุดเลยเนี่ยมาเป็นลูกกูกูว่าอากูมาโร่แต่ยังสี่เด็กกูดีด่าเลยกูด้วยอากูอยากเชื่อมาโม่ลู เดียกันเลยลูกที่ชอบเบียกูมาอามกูเป็นเนี่ยเดียกูจะอากูปีโร่เนี่ยจ้าลูกเสบียโร่ไม่ใช่ละเอริลูกเดียกูอากูปีโร่เนี่ยจ้าสุดเลยเบียเดียกูอากูอามาโร่สุดเลยไม่กงสีลาบยันเนาะเอร่าจะทำยังสวาบลูกเบียโร่แต่ที่พิธันเดียลีบ้ากูอากูปีโร่เนี่ยจ้าลูกไม่ใช่ละนั่นมีเยอะกันยาเยอะตบตบว่าอามันได้ตีอ่ะมีเยอะขันซาเจ้าอุรินารีเอ่ปอสิดีเอ่ปอตบว่าเดียรีเอ่ปอมาอามันกันตีอ่ะ เช่นนั้นเช่นใดเนาะที่ตบว่าเดียรีเอ่ปอมาดีท้าบีโร่เนี่ยเดินลงงานเสียงกูแต่ที่พิธันบ่าวนาปอมยาเชนโลเป็นตัวนั่นเลยท่าจะพิธาเอาละเอร่าเด็กเขาอากูอยากเสียมาเอริตรีพิธันเดียรีบ้าเวชีเอเอาบุลโร่แต่ที่พิธันเดียรีบ้ากูปอมยาเมื่อสุดลุ่ยเสียงปวักขันนายจังกูมามังกังตีเมียนน้าเลยเจียนสุดเลยยามเจียนยามยานายมูละน้าเลยยันน้าเลยตลอดยาสีมูเนจงลาเรียกขามาเล็กขันนายมูส่วนยิ่งไม่ใช่นายไม่บุละชีเมนอเล็กขันนายยันเล็กขันนายตลอด ขณะยิ่งชีเม่ติดยิ่งยิ่งพิเศษไหมเอาเดี๋ยวมาละคุณเด็กอะไรมาละอุจิเนียนูดูดีกว่าคุณเจียมาติดยิ่งยิ่งเนี่ยไหนเนี่ยสุดละก็ยาชีมูเนี่ยไม่จงยาดีลูกเนี่ยไหนยาละวะเยาว์ลูกชีเม่ติดยิ่งเสียจังเดียมาดุยดีลูกติดยิ่งยิ่งเนี่ยไหนนะไม่ติดยิ่งเสียจังดุยวิสุดละเนี่ยติดยิ่งมูดีกว่าพิจารณาเปียบยาตัวไปกูอะไรฮันเนี่ยบ้านเนี่ยเนี่ยละไปเลยสิ่งเดียวเลยมีชีวิตสิ่งเดียวเลยมีชีวิตกว่ากูเอซีดีลูกเทียร์เนี
ตรงลูกจามาบ่พอกเปลี่ยนจามาบ่สิได้ดีก็เฮาได้บ่ล่ะดาวจูบิ๊ดนาเลยทาบ่มรู้ล่ะบ่รู้ดีญีมุเป็ดปะตัวล่ะโหลเมยเป็ดสีมุเนี่ยจုံน่ะโกเสียไม่ใส่ได้มุเล่ไม่คันได้มุบ่รู้เล่ไม่คันได้น่ะโหลนาเลยมุไม่ผิดหว่าอ๋อบ่คันได้จังโหนาเลยมุไม่ผิดหว่าอ๋อทีเนี่ยมาอุเจนโนเสรอีตัวไปทาได้อุมาเลยโหอุเจนก็ลงตบจ๋าเลยนอลูเดียวก็ มีกามามาเจ็บไปหรอมีอีเดียเดินเดินซีเซนี่ได้กูจีบไปหรอที่มีอีเดียก็มาซีเซนแบบเนี้ยเจ็ดตันเนี้ยก้าวมาไปตัวต้องตายที่มีอีเดียก็เปลี่ยนไปหรอเมื่ออบอุ่นสันเดียก้าวมาไปหรอไอ้ลูกเสียงยังชีเมื่อเช้าไอ้ลูกลูเรียกไปลูกเบี้ยวมาหรอชุดตัวนี้เรื่องลูกลูกไปเบี้ยวมาบ่เอาเดี๋ยวมาละมีอีก็อบอุ่นสีโบสุดาพี่ไหนมาละอบอุ่นสีโบนี่เนี้ยได้เจ็ดตันโบสุดาดามพี่ไหนมาละพี่ไหนมูโน ไอ้ลูกมีอีกว่าเจ็ดตันสี่เจนเนี่ยอบอุ่นสันเดสี่เจนเนี่ยใส่ชีเรลูกก็รอชุดตัวเดลูรู้อะไรกูมาเช็คเบียร์มาบ่ไอ้ลูกส่วนเนาะเด็กหามาดูเช่นเราปุ๊ดูเจเนียอารมณ์ชุดตัวเดลูรีลูกไปเปียวมาไปปุ๊ดูที่ขานากูยี่อะไรไปที่บัวอะไรไปไอ้ลูกมีมีอาศัยเส้นเดียดลูกเส้นเดียดเจ็ดตันเดียดมาหัวหน้าเบจิโกเส้นเดียดลูกเบจิมุดีกูอุดีปีรอเส้นเดียดเด็กพี่เนี่ยโอเมฮาวน่าฮาวน่าลาลิเม แต่พี่เนี่ยน่าจะใกล้เข้ามือเสียไม่เบี้ยมือโยกเอาไว้ในนี้มีอะไรไหมเขาจะมาละไอ้ลูกมีอะไรมั้งก็มีอะไรวิเชียนบ้าพี่ตาลูกพี่ชี้ตัวไปถ้าดูแลเสียไหมงั้นมีอะไรสิเส้นเลยเดี๋ยวลูกข้านาโกฮาเลยพี่ชี้เส้นสีโก้พี่ชี้เนี่ยบ้าพี่เนี่ยเดี๋ยวสิเส้นเนี่ยถ้าดูตัวว่าแล้วกูว่าพี่ชี้มือจงน่าเลยข้ามาเนี่ยโก้เจ็ดตันสี่เจนลูกมีอยู่มีโก้สามปีเดียวพี่เจ็ดสี่เจนลูกมีอยู่แล้วข้ามูเนี่ยนี่ทารีมา
ปีนี้ก็สันเดสเซจินอารมณ์อยู่แต่การมาดูจริงๆอาชีพในกองนี้ก็เปลี่ยนไปแล้วตอนด่าเลยไม่เอริเฉยมาแล้วเบียร์ซีมูจงลาเลยเฉยมาท้าบาลเลยลุ่มเมย์ชุดตัวมือเว้ยขณะนี้ตุ๊บเจียนตุ๊บตัวนี้ละตุ๊บยานี้ละกูว่าแบบเช่นนี้แต่หน้ามาเลยไหนมูเน่ไม่ใช่สกาวเนี่ยอยากจะกูไปลุ่นยานุตอนด่าเลยละเขาจะมูละไม่ใช่ไหนเนี่ยอยากกูแบบเช่นนี้เลยตอนด่าเนี่ยละเออเราจะเอาสิ่งนี้ละแต่ยังไม่ได้ฟังตัวเราเนอะนักเข็กเ
ตัวนี้จะลั่นเสียงกูที่พี่อาตมาไม่ชอบเองเนี่ยตัวนี้ไม่เป็นเอ้ยเราโกก้าบาลูพูดเลยเนาะน้าเลยเป็นบุลเลยน้าเลยเราบาลูเข้ามาดูพี่น้าลูเข้ามาเนาะเอริขนาดยังกูน้าเลยมุสลิมพี่น้ากันลุลุลีจามันรู้เท่านั้นละไม่ยาวหูดีได้หนีลุไม่ยาว แต่เลือดตู้ยังจังหวะตีเจนเนาะตู้ยังปมาแต่เลือดตีท่ามาแล้วเนี่ยตู้จังหวะกางกางตีเนี่ย
แต่อย่างที่พิธานเดียบว่ามีอะไรสุดาปลาลูดารุนุเมย์ที่บอกว่าขณะยังจังหวะมันมันกันกันตีเอาน้าเลยเอาจูดายละถ้าอี้อะไรลูกพิเศษเด็ดตัวยี่เวลุตีไหมแต่แกตีไม่ช่วยพิจารณาเรื่องมาตัวบาปพิมพ์ดูบาปมันพิเศษจังไม่ใช่กูเด็กอะไรมาเรื่องอุจินุดูยังขณะอี้ยังจังหวะนั่นดูยังพิเศษกูแต่แกตีอย่างพม่าลูดาระไม่ใช่กูแล้วดูพิจารณาวิเลสุยอลูริพิโกนอ ที่เดินแล้วเนี่ยอ้อมมือเนี่ยพี่มาพี่อะไรเช่นสุราเรนเนี่ยสิ่งที่กับพี่กูไม่รู้ตอนนู้นเช้าเช้ากูมีแล้วมีกูยัดดันสิ่งนั้นรู้มิวมีกูพยายามไปดูสันเดสิ่งนั้นรู้มิวที่ขณะนี้ตู้หลังเสียงตู้ตัวเราไปกูก็พับเช่นวันส่วนนี้บีบอ่ะเนาะก้าวเนี่ยนี่ทารีมาเช่นนี้เนี่ยมาก้าวเนี่ยไปกูซีมาตัวเดียวเช่นกูพยายามไปดูสันเดสิ่งนี้เลยพี่นายมาละพี่นายกูพี่เช่นนี้สิ่งเดียวอะไรเช่นมาจีเจ้าบ้านเราเราต้องรู้เช้าเช้าเลยไห
ဖြစ်လက်ဖြစ်မှာမဟုတ်အဲ့တော့ဖြစ်ချင်တာကြီးမဖြစ်ရတဲ့အတွက်ကြောင့်လည်းပဲစိတ်နှလုံးကအကြီးကျယ်ပါဖြစ်မလို့ပြန်မလိုက်မယ်ဟုတ်လားဒါကြောင့်ဘေးတဲ့ဘောင်တရဝန်တို့အခုအချိန်နေတဲ့ကစပြီးတော့နော်ဒီခန္ဓာကြီးဟာဘလို့ဖြစ်လာမလဲဆိုတာကိုအသေးချာသိအောင်စူးစမ်းပြီးတော့ဖြစ်လာတဲ့အချိန်မှာနော်နားလည်မှုတွေပြီးွားနေအောင်စူးစမ်းထားကြဖို့မလိုဘူးလားဒါကဥစဉ်တော့ကအလွန်အပေါ်
ตัวดูบีเรนตัวบาลีไม่กวาดโลกขับบ่บ่อเราไม่เล่าเนี่ยเนาะตัวดูไปอามาไม่เจริญเลยงั้นตัวดูอะไรไปอามาไม่เจริญเลยปีอะไรปีต่อมาบ้าไปแล้วปีอะไรปีต่อมาบ้าไปเส้นจีบีเนี่ยปีมลาเส้นไม่จีบีปีมลาสุราเบเส้นนั่งจะอามาเขาเดินหมดละเอ้ยถ้าจะเอาจริงๆเราไปแต่ปนเราไม่สอบพิจารณาหัวหินเนาะแต่ว่าวันเดียร์อีกองลงอ่ะองลงคุยกวาดตัวจะอะไรไม่องลงคุยกวาดตัวอะไรไม่ เดี๋ยวกูเดียวแต่การมาดูจริงๆดูเหรอเพชรเวียบีโร่อาบิวบีโร่นี่จะได้ไปเนี่ยมีอะไรมีสิ่งอื่นละเชียร์เนาะกูมีด้านสู้จริงๆส่วนยันยี่กูบอกว่ากูนี่เนี่ยลูกบีโร่ดังปลาลูกดาวเราเพชรเวียท่าจะแล้วเนาะมีเรื่องดูดูในกุญชิมละเชียวกูเด็กกูหาเด็กอะแต่ส่งเดียวกูบอกว่าเด็กอะคุยโทรศัพท์ไม่ส่วนลูกเดียบลูกพี่มาเราแล้วไงยังพี่อารมณ์ตะเกียกกูจีจีจะต้องลูกเจ้าจ้าไหมกูเด็กอะเดียวสิกูเลยเนี่ยคุยโทรศัพท์จีวะเนาะลูกนี่
down, don't look chow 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 chow. Go harega, a con target beetle, go what to do a machine, blue name it all. O beetle, don't look chow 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 me, bo. They have a poo beetle, madam and I've similar to that, no. Go to go harea, the outlaw to do a meme, Joga Masoga. Not yet the machine, Mingala machine, Bioram Bobuno. Machine I mulu lebzuma amado, Macanaimo. Hodamola. A look at the outlaw to do a machine, blue name it all. เจ้าต้องมาจ้างจริงมุนเนาะไอ้เด็กนั่งอ่ะแล้วไอ้ยันเจ้าเด็กยันหลานเนี่ยเอาล่ะแล้วเราต้องเจ้าเด็กหลานเลยช่วยกูเรียกกูทัดตัวมาช่วยเนาะไปดูนี่ไปดูโอ้บีเราไม่เส้นได้ยังได้อาบเช็ดเดียวเขาเนี่ยพี่ก็เราไม่ชิวเนาะเอาล่ะเขาเนี่ยพี่ก็บาลเลยเขาเนี่ยพี่ก็เราไม่ชิวแต่เมื่อไอ้ยาวกูว่าน่าเลยมุ่งพี่เนี่ยเส้นสายเนี่ยเอาลงมาช่วยเนาะเขาไหนมุล่ะเขาไหนเนี่ยถ้ายังไปแต่ปอนด์เราสอดว่าสอดว่าสมมติ
ยาสวาพยาก็อเคอเคดีไม่ใช่เอาลูลูไม่เปล่าบุลูอเคอเคสุดาก็ปวากูก็อเคอเคจีเวลูเอาละอเคอเคกูยินสายเนี่ยส่วนยี่สิเอาลูลูไม่เปล่าบุลูแต่เมื่อคิดถ้ากูรู้เรื่องอเคอเคไม่ใช่เอาไหมรู้เช่นนี้ละแล้วอเคอเคก็ไม่ใช่เป็นนี่มาละดีขนาดกูยี่ยาถ้ากูก็อเคอเคจียาถ้าลูไม่สนใจมูละ เฮ้ยกูว่าดีแต่ลีนี่ได้ทายนาชีนี่เลยสุดาก็ที่อะไรก็กูโน่ยิ่งยุ่งยากด่านี่ลูกกูว่าดีได้ทายนาชีนี่ละยิ่งยุ่งยากด่ามัวว่าเช่นยังได้สามสี่ยามมาละเป๋อหัวมาดูได้ด่าทุกเวียร์ไปยังไม่ยิ่งยุ่งมัวมียาด่ามัวสุดาก็แต่เช่นมัวแต่เช่นชาวลาลีไม่เชื่อลาลีไม่อะไรเช่นใจมันรู้เชื่อมันรู้โอเคโอเคยี่สัวตุ๊บยาลีไม่เอาละแต่กูยิ่งใส่เนี่ยสัวบลาวซีมันเลยไม่ชิบุเลยสุดาก็อะไรเช่นมาโก้ด้วยชิบาร์เลยไม่กงเช
ဒီတော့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 
แล้วกูบอกกูขนาดยังจังกูตีมีนาเลมุชิยองจูซาอัตุเชนลูชูเรตีดีบิทันภาวนาลูตีดานเนี่ยตุกุริโตอากุยาสุระตีดีนายามเทนชาอุลาเทนชาเรเอลูมีสวาเบกาเชียนนาโอโตกะเกนยิงองเดียดีดนาฮอบยาเรบอแต่ว่าอุจินดูนั่นเชียนดาริบอระกุริเมจิปรินิวันสันเนจจังบอฮาวลาแล้วเดียฮาวลาเลเบอุจินดูตนาอินเนสังอาบินิชีตัวเนาะแล้วดิ่งนี้เบียวกระดาบารีรูมยา นั่นเชนาริบูระก็มีจีฮอกเกเรตยาลีเดก้านั่นสมิสัยยาลีเดเซวันดาเดก้านาลีเดก็มีจีโนเปียวบาร์เดทุติเชนโนนิงกันนั่นตัวเดมอนะอันนี้จีสุดาบาโกเปียวราเลยสุดาลีเนปัตเตบิโรมเปียวเกบุลาเปียวเดนะเชนาริบูระเนี่ยเชมามาวันกรมีจีรู้เย่นั่นบอกว่าอัตุอิจิวนีอันนี้ทาลีเดก้าเปียวเกบุลาเปียวเกเดนั่นมวยจีสุสักเชนสุเรเชนาริบูระก็มีจีเอปรินิวันสันเนจจาวยา เนาะมีอะไรเป็นอะไรที่จะอย่างนี้ดีกว่าเป็นแต่บางตัวก็หนูว่าที่ท่านจะพิจารณาเลยท่านจะพิจารณาเจ้าอย่างนี้ดีกว่าเอาละตัวเราเลยเป็นจุดที่จีเร่เนาะสามีอ๋อสุดาดาอุจิโนพิจารณาเลยมันเรื่องอ่ะไปเตะที่นี่ไปเนี่ยบ่เนาะมันเรื่องเชิงสุรุษีเนาะเชื่อมามากุลังกรมีจีเอจังหวะอุจิโนพิจารณาสิ่งที่ทำมาเลยเอาละถ้าจะพิจารณาบางตัวก็หนูที่นี่เนี่ยเชื่อได้บ่ได้ไม่ที่นี่จีเอจังหวะนายุจินโยกย่าเลยกูดูกามุริเชียเนาะเอริกูดูกามุรุเน
ဖျားတပည့်တော်တို့သည်မညာဖုညာမျက်နှာပံကိုလင်းမြန်ထောက်ချောက်မျက်မှောက်ပြုပရာစေကုန်သောဟုပတ္တနာအောင်စုပြုကြကုန်ရာတည်း